నమస్కారం హెల్త్ లైన్ కార్యక్రమానికి స్వాగతం ఈ రోజు హెల్త్ లైన్ కార్యక్రమంలో మనతో పాటు ఉన్నారు సాయిరామ్ హాస్పిటల్స్ వైద్యులు ప్రముఖ యూరాలజిస్ట్ ఆండ్రాలజిస్ట్ లాప్రోస్కోపిక్ అండ్ ట్రాన్స్‌ప్లాంట్ సర్జన్ డాక్టర్ సతీష్ కుమార్ రెడ్డి గారు కిడ్నీకి సంబంధించిన సమస్యలకు పరిష్కారాలు తెలుసుకోవాలనుకునే వారు 0861230399కి కాల్ చేయండి నమస్తే సర్ వెల్కమ్ టు హెల్త్ లైన్ సర్ థాంక్యూ సర్ బేసికగా మనం తరచూ ఎక్కువ మందిలో వినేది కిడ్నీలో రాళ్ళు అసలు కిడ్నీలో రాళ్ళు రావడానికి కారణాలు ఏంటంటారు किडनी लो रालु रावटानिकी चाला कारणालुन्नायम्म कानी ओक्कोक्क वयसु वारिकी ओक्कोक्क कारणं वल्ल किडनी लो स्टोन्स वस्तू उंटायि किडनी लो स्टोन्स चिन्न वयसु वारिकी ओक रकंगा उंटायि मध्य वयसु वारिकी ओक रकंगा उंटायि पेद्द वयसु वारिकी डिफरेंट रीजन्स उंटायि डिफरेंट कारणालु उंटायि मनं उदाहरणकु चिन्न वयसु वारिनि तीसुकुंटे अंटे पुट्टिन बिड्ड ओक संवत्सरं वयसु वारिनि तीसुकुंटे वाळ्ळकि पुट्टुकतोने किडनी अब्नार्मालिटीस् तो पुडतारु अंटे किडनी दानि स्थानंलो उंडकुंडा वेरे लोकेशन लो उंडटं ओकटि किडनी एर्पड़न यूरिन फ्री गा राकुंडा किडनी निंची वच्चे यूरिन ट्यूब लो प्रॉब्लम्स उंडटं कोंदरिकी आ रेंडु कारणाल वल्ल कोंदरिकी किडनी लो स्टोन्स एर्पड़े अवकाशं उंटुंदी इंका कोंचेम चिन्न वयसु वाळ्ळकी मेटबॉलिक अब्नॉर्मालिटीस् तो पुडतारु अंटे कैल्शियम मेटबॉलिज्म अब्नॉर्मालिटीस् गानी ऑक्सलेट मेटबॉलिक अब्नॉर्मालिटीस् उंडडं वल्ल गानी वाळ्ळकी किडनी लो स्टोन्स फॉर्म अवुतायि अदे मनं 10 नुंचि 30 40 एळ्ळ वयसु वाळ्ळ वारिकैते एक्कुव भागं वाळ्ळ डैट मीद वाळ्ळ चेसे याक्टिविटीस् मीद वल्ल मनकु स्टोन्स एर्पडे अवकाशं उंटुंदि ओकटि डैट गुरिंचि तीसुकुंटे अंटे एक्कुवगा प्रोटीन इंटेक् एनिमल प्रोटीन इंटेक् अंटे नान् वेजिटेरियन् डैट एक्कुवगा तीसुकुने वाळ्ळकि साधारणंगा इप्पुडु चूस्तू उंटां 10 ఏళ్ల వయసు నుంచి 40 50 ఏళ్ల వయసు ఉన్న వారికి నాన్ వెజిటేరియన్ లేందే తినే అవకాశం ఈ రోజు తక్కువగా ఉంది సో నాన్ వెజిటేరియన్ ఇంటేక్ ఎక్కువగా తీసుకోవడం వల్ల ప్రోటీన్ ఫైనల్ గా యూరిక్ యాసిడ్ గా కన్వర్ట్ అవుతుంది సో యూరిక్ యాసిడ్ గా కన్వర్ట్ అవడం వల్ల యూరిక్ యాసిడ్ స్టోన్స్ వన్ టైప్ ఆఫ్ స్టోన్స్ ఇవి దాదాపు ఈ రీసెంట్ గా 20 ఇయర్స్ 30 ఇయర్స్ నుంచి అనిమల్ ప్రోటీన్ ఇంటేక్ ఎక్కువగా అయిపోయింది అది మేబీ ఫాస్ట్ ఫుడ్స్ వల్ల కానివ్వండి బిర్యానీస్ కానివ్వండి ఫాస్ట్ ఫుడ్ సెంటర్స్ వల్ల మన టైప్ ఆఫ్ ఈటింగ్ హ్యాబిట్స్ కానివ్వండి పిల్లల దగ్గర నుంచి పెద్ద వయసు వారికి ఎక్కువగా నాన్ వెజిటేరియన్ ఇంటేక్ అనేది సాధారణ శాతం మించి చాలా ఎక్కువగా పెరిగిపోయింది సో దానివల్ల యూరిక్ యాసిడ్ స్టోన్స్ వస్తాయి సెకండ్ ఇంటేక్ సెకండ్ మెయిన్ ఇంకో సెకండ్ రీజన్ ఏదంటే వాటర్ ఇంటేక్ తగ్గిపోయింది బాగా సో వాటర్ ఇంటేక్ తగ్గటం ఎక్కువగా कूल ड्रिंक्स मिगिलिन आहार पदार्थालु ड्रिंक्स टाइप लोटि एक्कुवगा उंडटं वल्ल दांट्लो उंडे हई कैलोरी कंटेंट हई प्रोटीन कंटेंट वल्ल सो अवि कूडा यूरिक एसिड स्टोन्स गा फाम अय्ये अवकाशं उंटुंदी सो वाटर इंटेक् तग्गटं वल्ल एक्कुवगा 10 नुंचि 50 30 40 इयर्स 50 इयर्स वरकु वाळ्ळकि एक्कुवगा स्टोन्स फाम अय्ये अवकाशं उंटुंदी अदे पेद्द वयसु वारिकि अंटे अबव 50 60 अन्न वारिकि एं अवुतुंदंटे वाळ्ळकि एज रिलेटेड अबनार्मालिटीस वच्चेस्तायि एज रिलेटेड अबनार्मालिटीस रावटं वल्ल एंटंटे ओकटि शुगर रावटं मिगिलिन यूरिनरी ट्राक्ट इन्फेक्षन्स रावटं ई रेंडिटि वल्ल सो इन्फेक्षन्स शुगर रावटं वल्ल रेंडिटि वल्ल एमवुतुंदंटे किड्नीस लो इन्फेक्षन स्टोन्स एर्पडतायि सो इन्फेक्षन वल्ल स्टोन्स एर्पडडं शुगर वल्ल इन्फेक्षन रावटं ई रेंडिटिकी कारणं शुगर एक्कुव भागं उंटुंदि सो आ रकंगा उन्न वारिकि एक्कुवगा किडनी स्टोन्स एर्पड़े अवकाश उ अभी एज वल्ल वो सो आ इन्फेक्शन स्टोन्स अंटे ट्रिपल फास्फेट स्टोन्स अंटार सो आ रकम स्टोन्स डिफरेंट टाइप्स डिफरेंट उ कोंदर की 50 to 70 to 80 इयर्स वरकु मिक्स्ड उठाई वाल कोंचेम वाटर इंटेक तक नॉन वेजिटेरियन इंटेक दा तो शुगर इन्फेक्शन रावटम वल्ल మిక్స్డ్ టైప్ ఆఫ్ స్టోన్స్ కూడా వచ్చే అవకాశం ఉంటుంది ఓకే సర్ అలాగే ఇప్పుడు కిడ్నీలో స్టోన్స్ అనేది ఎన్ని రకాలుగా ఉంటాయి కిడ్నీలో స్టోన్స్ దాదాపు 5 రకాల స్టోన్స్ ఉంటాయి నార్మల్ గా చూస్తే 75% మనం చూసేవన్నీ కాల్షియం స్టోన్స్ కాల్షియం స్టోన్స్ అంటే ఎక్కువగా కాల్షియం యూరిన్ లో ఎక్స్క్రీట్ అవటం ఒకటి దానికి కారణం ఒకటి ఏందంటే అబ్నార్మాలిటీ మెటబాలిజం ఆఫ్ కాల్షియం అబ్నార్మల్ గా ఉండటం ఒకటి రెండు కాల్షియం తో పాటు ఆక్సలేట్ అనేది ఒక లవణం అన్నమాట కాల్షియం ఎలాగో అలాగే ఆక్సలేట్ అనేది కూడా మనం తినే ఆహారంలో ఉంటాయి సో ఆ ఆహారంలో ఎక్కువగా కాల్షియం ఉండటం అది యూరిన్ లో ఎక్కువగా వెళ్ళటం సో కాల్షియం ఆక్సలేట్ సోడియం సోడియం కంటెంట్ కూడా యూరిన్ లో ఎక్కువగా వెళ్ళటం వలన సోడియం ఇంటేక్ ఎక్కువగా తీసుకోవడం వలన సోడియం అంటే మనం తీసుకునే ఆహారంలో ఉప్పు శాతం ఎక్కువగా ఉండటం
ఈ సోడియం ఎక్కువగా ఉండడం వలన ఏమవుతుందంటే కాల్షియం ఆక్సలేట్ రెండింటిని కంబైన్ చేసే అవకాశం ఉంటుంది. సో అవి రెండు స్టోన్గా ఫామ్ అయ్యే అవకాశం ఉంటుంది. సో ఈ మూడు కారణాల వల్ల మనకు ఎక్కువ భాగం కాల్షియం స్టోన్స్ ఏర్పడతాయి. కాల్షియంలో టూ టైప్స్ అంటే ఆక్సలేటు ఫాస్ఫేట్ స్టోన్స్ అని ఇది మెయిన్ మెజారిటీ 75%. సెకండ్ టైప్ ఆఫ్ స్టోన్స్ అనేది ఏంటంటే అలా నేను చెప్పినట్టు ఆల్రెడీ ప్రోటీన్ ఇంటేక్ ఎక్కువగా ఉండే వాళ్ళకి యూరిక్ యాసిడ్ స్టోన్స్ అంటారు. అది ఈ మధ్య రీసెంట్గా ఎక్కువగా పెరుగుతూ ఉన్నాయి. అవి యూరిక్ యాసిడ్ స్టోన్స్ అవి 5 mm to 1 cm ఉంటాయి కానీ చాలా పెయిన్ కాజ్ చేస్తాయి. మల్టిపుల్ స్టోన్స్ ఉంటాయి. స్కాన్ చేస్తే ఎవరికైనా కానీ చిన్న చిన్న రాళ్ళు మల్టిపుల్ స్టోన్స్ ఉన్నాయనుకోండి వాళ్ళు ఎక్కువ భాగం నాన్ వెజిటేరియన్ ఇంటేక్ ఎక్కువగా తీసుకునే వాళ్ళకే ఉంటాయి. థర్డ్ ఇన్ఫెక్షన్ స్టోన్స్ అంటారు. ఇన్ఫెక్షన్ అంటే షుగర్ ఉండటం, రిపీటెడ్ యూరినరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్ రావటం, లేదు వాళ్ళకి యూరినరీ ట్రాక్ట్లోనే అబ్నార్మాలిటీస్ అంటే కిడ్నీ యూరెటర్ బ్లాడర్లోనే పుట్టుకతోనే ఏదైనా అబ్నార్మాలిటీ ఉండటం వల్ల వాళ్ళకి ట్రిపుల్ ఫాస్ఫేట్ స్టోన్స్ ఇన్ఫెక్షన్ వల్ల రావటం. ఈ ఇన్ఫెక్షన్ కాజ్ చేసే బ్యాక్టీరియా రకరకాలు ఉంటాయి. సో ఆ బ్యాక్టీరియా వల్ల వీళ్ళకి స్టోన్స్ వస్తాయి. ఇవి రెండు ఈ మూడు ట్రిపుల్ ఫాస్ఫేట్ స్టోన్స్ అనేది థర్డ్ టైప్ స్టెరాయిడ్ స్టోన్స్ అంటారు. ఫోర్త్ టైప్ ఏంటంటే అబ్నార్మాలిటీ అంటే పుట్టుకతోనే ఒక అబ్నార్మాలిటీతో పుడతారు అది సిస్టినోసిస్ అంటారు. వాళ్ళకి ఏంటంటే కొంచెం అబ్నార్మల్ మెటబాలిజం ఆఫ్ సిస్టిన్లో ఉండడం వలన వాళ్ళకి స్టోన్స్ ఏర్పడతాయి. సాధారణంగా ఈ స్టోన్స్ ఏంటంటే కిడ్నీలో మొత్తం నిండిపోయే ఉండే రకంగా స్టోన్స్ ఉంటాయి. హార్డ్ స్టోన్స్ ఉన్న వాళ్ళల్లో మనకు చాలా హార్డ్ స్టోన్ ఉంటుంది. సో ఈ స్టోన్స్ దాదాపు చిన్నపిల్లల్లోనే చూస్తాం. 1 to 10 years లోపే వాళ్ళని చూస్తాం. వాళ్ళు ఒకవేళ గుర్తించలేకపోతే పెద్ద వయసు వరకు వెళ్తాయి. నెక్స్ట్ ఏంటంటే కొందరికి డ్రగ్స్ వాడడం వల్ల ఈ స్టోన్స్ వస్తాయి. అంటే కొన్ని టైప్ ఆఫ్ డ్రగ్స్ ఉన్నాయి. కొన్ని హెచ్ఐవికి వాడే డ్రగ్స్ వల్ల కొన్ని స్టోన్స్ ఏర్పడతాయి. కొన్ని ట్యాబ్లెట్స్లో ఉండే ట్రయామ్టరిన్ అని కొన్ని డ్రగ్స్ వాడతాం కొన్ని యూరిన్ ఏర్పడేదానికి, అట్లాంటి దానివల్ల స్టోన్స్, సిలికా స్టోన్స్, ఇట్లాంటి కొన్ని రేర్ టైప్ ఆఫ్ స్టోన్స్ ఉంటాయి. అవి ఫిఫ్త్ కేటగిరీ కింద స్టోన్స్ వస్తాయి. రైట్ సార్. అలాగే ఇప్పుడు వంశపారపరంగా అంటే మన పేరెంట్స్కో ఎవరికో ఒకరికి స్టోన్స్ కనుక ఉన్నట్లయితే అది నెక్స్ట్ జనరేషన్కి వచ్చే అవకాశాలు ఉన్నాయంటారా? ఖచ్చితంగా ఉంటాయి. మరి ఈ స్టోన్స్కి జెనెటిక్ డిజార్డర్స్ కూడా ఒక కారణం. సో ఒక 20% ఒకరికి ఒక స్టోన్ ఫామ్ అయింది అనుకోండి, ఒక 20 ఇయర్స్లో అట్ ది ఏజ్ ఆఫ్ ఒక స్టోన్ ఒక ఏజ్ గ్రూప్లో ఒక 20 ఇయర్స్ ఉన్న వ్యక్తికి ఒక స్టోన్ వచ్చింది అనుకోండి, వాళ్ళ ఫాదర్కి అట్ ది ఏజ్ ఆఫ్ 50 or 60 స్టోన్ వచ్చిండొచ్చు. సో ఆ రకంగా కొన్ని జీన్స్ మనకులో ట్రాన్స్ఫర్ అవుతాయి. ఆ జీన్స్ ట్రాన్స్ఫర్ అయ్యడం వల్ల ఆ మెటబాలిజం అబ్నార్మాలిటీస్లో ఉంటారు వాళ్ళ. కాల్షియం కానీ, ఆక్సలేట్ కానీ, మిగిలిన యూరిక్ యాసిడ్ కానీ, మెటబాలిక్ అబ్నార్మాలిటీస్ ఉంటాయి వాళ్ళల్లో. ఆ మెటబాలిక్ అబ్నార్మాలిటీస్ జీన్స్ ద్వారా ఇన్హెరిట్ అవుతాయి. అవి ఆ 20 ఇయర్స్ కానీ చిన్నపిల్లల్లో కానీ మేనిఫెస్ట్ వస్తాయి. అందుకనే వాళ్ళ ద్వారా నుంచి ఇక్కడికి స్టోన్స్ మా ఫాదర్కి ఉండటం వల్ల మా అబ్బాయికు అమ్మాయికి కానీ వచ్చినాయనే అవకాశాలు ఉంటాయి. ఖచ్చితంగా జీన్స్ ద్వారా వచ్చే అవకాశం ఉంది. అలాగే సార్, అసలు కిడ్నీలో స్టోన్స్ ఉన్నాయి అని గుర్తించేది ఎలా అంటారు? కిడ్నీలో స్టోన్స్ ఉన్నాయి అని గుర్తించడానికి ఫస్ట్ లక్షణాలు అమ్మా, అంటే వాళ్ళ కిడ్నీలో స్టోన్స్ ఉన్న వారికి బ్యాక్ పెయిన్ ఒకటి ఉంటుంది. అది ఒకటి బ్యాక్ పెయిన్, వేగ్గా బ్యాక్ పెయిన్ ఉంటుంది ఫస్ట్ ఇనిషియల్గా, అంటే అంత సివియర్ అయితే ఉండదు. కొంచెం సైజ్ పెరిగే కొద్దీ వాళ్ళకి ఏంటంటే బ్యాక్ పెయిన్ వెనకల నుంచి ముందుకి పొట్టకి వచ్చే అవకాశం ఉంటుంది. అది సైజ్ పెరగటం వలన, లేదు స్టోన్ ఫామ్ అయింది కొంచెం యూరిన్ ట్యూబ్లోకి వచ్చి స్టక్ అవ్వడం వలన ఉంటుంది. నొప్పితో పాటు అది తీవ్రమైన నొప్పి, భరించలేని నొప్పి ఉంటుంది వాళ్ళకి. కూర్చోలేరు, నిలబడలేరు, అంత సివియర్ పెయిన్ ఉంటుంది. సో అలాంటప్పుడు నొప్పితో పాటు వాళ్ళకి వామిటింగ్స్ కానీ రావటం కానీ, వామిటింగ్ సెన్సేషన్ ఉండడం కానీ జరుగుతుంది. థర్డ్ వన్ యూరిన్ ఏదైనా యూరిన్ పోస్తే మంట రావటం కానీ, బ్లడ్ రావటం కానీ, యూరిన్ కొంచెం ఫ్రీగా రాకపోవటం కానీ, అసలు యూరిన్ స్టక్ అవటం కానీ, ఇవి లక్షణాలు ఉంటాయి. ఇంకొకటి కొందరికి ఇన్ఫెక్షన్ ఏదన్నా వస్తే ఫీవర్ కూడా ఉండే అవకాశం ఉంటాయి. ఇవి నాలుగు లక్షణాలు సాధారణంగా కిడ్నీ స్టోన్స్కి ఉండే అవకాశం ఉంటుంది. అలాగే సార్, ఇప్పుడు కిడ్నీలో స్టోన్స్కి ట్రీట్మెంట్ ఎలా ఉంటుంది? కిడ్నీలో స్టోన్స్కి, కిడ్నీలో ఏర్పడిన స్టోన్స్ సాధారణంగా మనం రెగ్యులర్గా చెక్ చేయించుకుంటున్నాం అనుకోండి, ఒక 3 mm స్టోన్ డిటెక్ట్ అయింది. ఆ 3 mm స్టోన్ డిటెక్ట్ అయినప్పుడు అది స్మాల్ సైజ్ స్టోన్. అది ఏ టైప్ ఆఫ్ స్టోన్ అనేది మనం చూసుకోవాలి. అది కాల్షియం స్టోనా, యూరిక్ యాసిడ్ స్టోనా, సిస్టీనా, ఇన్ఫెక్షన్ స్టోనా అనే దాన్ని మనం డాక్టర్ ద్వారా తెలుసుకుంటే, అన్ని రకాల స్టోన్స్కి వాటర్ తాగితే వచ్చే అవకాశం ఉండదు. కొన్ని
రకాల స్టోన్స్ వల్లనే అవి వాటర్ తాగటం కానీ కొన్ని మెడికేషన్స్ వల్ల కానీ డిజాల్వ్ అయ్యే అవకాశం ఉంటుంది. సాధారణంగా కాల్షియం స్టోన్స్ మనం ఎన్ని వాటర్ తాగినా డిజాల్వ్ అవ్వవు. యూరిక్ యాసిడ్ స్టోన్స్, ఇన్ఫెక్షన్ స్టోన్స్ ఏదైనా ఉంటే అవి వాటర్తో కొంచెం కంటెంట్ డిజాల్వ్ అవుతాయి, యూరిన్ ద్వారా వచ్చే అవకాశం ఉంటుంది. ఓకే. అలాగే సార్, ఇప్పుడు బేసిక్గా ఈ స్టోన్ సైజుని బట్టి ఆపరేషన్ అనేది ఉంటుందా? ఎంత సైజ్ స్టోన్ని బట్టి ఆపరేషన్ అనే దానికి వెళ్తారు? సో స్టోన్ సైజు లొకేషన్ బట్టి మారుతూ ఉంటుంది. ఇప్పుడు మన కిడ్నీలో ఒక 7 mm స్టోన్ ఉందనుకోండి అమ్మా, అది సింప్టమ్స్ ఏం కాజ్ చేయదు. కాకపోతే కొన్ని వర్గాల వారికి మాత్రం చేయాల్సి వస్తుంది. 7 mm స్టోన్ ఉన్నా కానీ ఒకరికి ఎమర్జెన్సీ సిచ్యుయేషన్స్ ఒక్కొక్కసారి సడన్గా అరైజ్ అవ్వచ్చు. కొందరికి ఎవరికనంటే పైలట్స్కి చేయాల్సి ఉంటుంది, అంటే వాళ్ళకి త్రూ ట్రావెల్లో ఉంటారు, సడన్గా పెయిన్ వచ్చింది, సో అది లైఫ్ రిస్క్ కాబట్టి వాళ్ళ చేతిలో చాలామంది లైఫ్స్ ఉంటాయి కాబట్టి వాళ్ళకి పైలట్స్ కానీ, కొందరు లాంగ్ డ్యూరేషన్ సబ్మెరైన్ ఇంజనీర్స్ ఉంటారు వాళ్ళు పోయే వాళ్ళకి, అలాంటి వాళ్ళకి కొందరికి తప్పకుండా 7 mm స్టోన్ డిటెక్ట్ ఉన్నా, కొందరు ఆర్మీ చెకప్స్ ఇట్లాంటివి ఉంటాయి కదా, అలాంటి వాళ్ళకి హెల్త్ చెకప్లో బయటపడినప్పుడు ఖచ్చితంగా వాళ్ళకి 7 mm స్టోన్ అయినా 8 mm స్టోన్ అయినా చిన్నదైనా వాళ్ళకి తప్పకుండా అది క్లియర్ చేయాల్సి ఉంటుంది. నార్మల్గా రొటీన్ పర్సన్కి, రెగ్యులర్గా కామన్ పీపుల్కి కిడ్నీలో స్టోను అబోవ్ 1 cm ఉంటే తప్పకుండా అది ఖచ్చితంగా మనం సర్జరీకి ఆ రోజైనా ఒక సంవత్సరం తర్వాత అయినా 6 నెలల తర్వాత అయినా నెల తర్వాత అయినా అది గ్రాడ్యువల్గా పెరిగేదే కానీ పాస్అవుట్ అయ్యే స్టోన్ కాదు, కాబట్టి కిడ్నీలో స్టోన్కి ఏర్పడిన దానికి సర్జరీకి వెళ్ళాల్సి వస్తుంది. ఓకే. అలాగే సార్, ఎలాంటి టెస్ట్లు అనేది చేస్తారు మీరు కిడ్నీలో స్టోన్స్ ఉన్న వారికి? కిడ్నీలో స్టోన్స్ ఉన్నవారికి ఫస్ట్ ఈ లక్షణాలతో వచ్చిన వారికి రొటీన్గా 4 tests చేయాల్సి ఉంటుంది. ఒకటి యూరిన్ టెస్ట్, కిడ్నీ ఫంక్షన్ ఎలా ఉంది అనేది చెక్ చేసుకోవటం, స్కానింగ్ అండ్ ఎక్స్రే, ఈ 4 టెస్టులు చేయాల్సి ఉంటుంది. స్కానింగ్లో మనకు కిడ్నీలో ఎక్కడ ఉంది లొకేషన్ సైజు తెలుస్తుంది, లొకేషన్ తెలుస్తుంది. 2, ఎక్స్రేలో మనకు పెద్ద సైజ్ స్టోన్ అయితే అరౌండ్ 1 cm స్టోను, కాల్షియం స్టోన్స్ ఉంటే మనకు హార్డ్నెస్ గట్టిగా ఉంటాయి కాబట్టి అవి ఎక్స్రేలో తెలుస్తాయి. ఓకే. యూరిన్ ఇన్ఫెక్షన్ ఏదైనా ఉందా అనేది యూరిన్ టెస్ట్లో తెలుస్తుంది. కిడ్నీ ఫంక్షన్ బ్లడ్ టెస్ట్ ద్వారా, యూరియా క్రియాటిన్ అనేది చేయడం ద్వారా, కిడ్నీ బ్లడ్ టెస్ట్ ద్వారా మనకు తెలుస్తుంది. ఓకే. అండ్ మెడిసిన్స్ పరంగా చూసుకుంటే సార్, ఇప్పుడు కిడ్నీ స్టోన్స్ ఉన్న వాళ్ళు మెడిసిన్స్తో తగ్గించుకునే అవకాశం ఉంటుందంటారా? అది టైప్ ఆఫ్ స్టోన్ను బట్టి మెడిసిన్స్తో అవకాశం ఉంటుంది. అదే మనం స్కాన్ చేసిన తర్వాత ఏమవుతుందంటే సైజు దాని టైప్ ఆఫ్ స్టోన్ని ఒక 50% వరకు అంచనా వేయగలం. ఎందుకంటే దాని హార్డ్నెస్ని బట్టి కాల్షియం స్టోన్స్ ఒక హార్డ్నెస్కి ఉంటుంది, యూరిక్ యాసిడ్ ఒక స్టోన్, ఇన్ఫెక్షన్ స్టోన్స్కి ఒక్కొక్క హార్డ్నెస్ పారామీటర్స్ ఉంటాయి. సో దానిని బట్టి మనం ట్రీట్మెంట్ మొడాలిటీ చెప్పగలం. అంటే మీకు ఈ మెడికేషన్స్ వాడితే మీకు స్టోన్ డిజాల్వ్ అయ్యే అవకాశం ఉంటుంది, యూరిన్లో వచ్చేసే అవకాశం ఉంటుంది అనేది దాన్ని బట్టి మెడిసిన్స్ ప్రిస్క్రైబ్ చేయగలం. ఓకే సార్, చాలా మందిలో ఇప్పుడు టమోటాస్ తింటే కిడ్నీలో స్టోన్స్ ఫామ్ అవుతాయి ఇలాంటి అనుమానాలు ఉంటాయి, ఇవి మిత్ అంటారా ఫ్యాక్ట్ అంటారా? ఇది నిజంగా మిత్తే అమ్మా. అదే టమాటా తినడం వల్ల చాలామంది చెప్పిన, నన్ను కూడా అడుగుతూ ఉంటారు చాలామంది, ఆ గింజలు తినడం వల్ల స్టోన్స్ ఏర్పడతాయా అని, టమాటా గింజలు కానీ అట్లాంటివి. అసలు అలాంటిది కార అది చాలా అబద్ధం, అది మిత్తే నిజంగా. ఆ టమాటా తినడం వల్ల, టమాటా గింజలు తినడం వల్ల కిడ్నీలో స్టోన్స్ అయితే ఏర్పడవు. కిడ్నీలో స్టోన్స్ ఏర్పడేదానికి కారణం మనం ఈ కాల్షియం, యూరిక్ యాసిడ్, ఆక్సలేట్ మరి సోడియం కంటెంట్స్ యూరిన్లో ఎక్కువగా అవ్వటం అన్నమాట. యూరినరీ సూపర్ సాచురేషన్ ఆఫ్ యూరినరీ కాన్స్టియంట్స్ అంటారు. సో ఆ సాచురేషన్ లెవెల్ దాటి ఎక్సెస్గా ఉండటం వల్ల ఆ యూరిన్లో ఆ సెడిమెంట్ అయ్యి మనకు ఒక చిన్న రేణువులాగా ఏర్పడి, మల్టిపుల్ ఆ రేణువులు ఒక గుంపుగా ఏర్పడి ఒక స్టోన్ లాగా ఫామ్ అవుతాయి. అది అది దాని పాథోఫిజియాలజీ యాక్చువల్గా. సో వెజిటేబుల్స్ వల్ల, ఫ్రూట్స్ వల్ల, ఏ ఫ్రూట్ వల్ల కానీ ఏ వెజిటేబుల్ వల్ల కానీ ఏర్పడే అవకాశం అయితే లేదు. రైట్ సార్. ఓకే సార్, అలాగే ఇప్పుడు సర్జరీ అనేది ఎవరెవరికి మీరు ప్రిఫర్ చేస్తారు? సర్జరీ చేయాలి అన్న వారికి, ఈ సిమ్టమ్స్ లక్షణాలు ఖచ్చితంగా ఉన్నవారికి ఏం చేస్తామంటే, రాగానే వాళ్ళకి ఈ టెస్టులు చేయడం, ఒకటి కిడ్నీ స్టోన్ ఎక్కడ ఉంది, దాని సైజ్ ఏంటి అనేది తెలుసుకుంటాము. సర్జరీస్
ఎక్కడ ఉంది స్టోన్ లొకేషన్ బట్టి మారుతూ ఉంటాయి. సర్జరీ స్టోన్ కిడ్నీలో ఉందా, కిడ్నీ నుంచి బయటకు దాటి ఆ యూరినరీ ట్యూబ్ యురేటర్ అంటారు. సో ఆ యూరినరీ ట్యూబ్ పై భాగంలో ఉందా, మధ్య భాగంలో ఉందా, కింది భాగంలో ఉందా అనే దాన్ని బట్టి స్టోన్ సర్జరీ డిఫర్ అవుతూ ఉంటుంది. బ్లాడర్ దగ్గర ఒక వచ్చేసిందా అనే దాన్ని బట్టి డిఫర్ అవుతూ ఉంటుంది. సో స్టోన్ లొకేషను, హార్డ్నెస్ను బట్టి, ఏజ్ని బట్టి కూడా డిఫర్ అవుతూ ఉంటాయి టైప్స్ ఆఫ్ సర్జరీస్. సో ఇప్పుడు కిడ్నీలో ఒక 1 సెంటీమీటర్ నుంచి 1.5 సెంటీమీటర్ స్టోన్ ఉందని అనుకుందాం ఒక 30 ఏళ్ల వ్యక్తికి. సో అలాంటి వారికి, అలాంటి వ్యక్తికి డిఫరెంట్ టైప్స్ ఆఫ్ సర్జికల్ ఆప్షన్స్ ఉంటాయి. ఒకటి, యూరిన్ పోయే ద్వారం గుండానే ఎండోస్కోప్ పంపించి కంప్లీట్గా ఒక ఘాటు కూడా లేకుండా లేజర్ ద్వారా సర్జరీ చేయొచ్చు. అది ఒకటి, అది ఒక యంగ్ ఫీమేల్కి కానీ యంగ్ మేల్కి కానీ చేయొచ్చు. అది అది ఒక 50 ఏళ్ల వ్యక్తికి ఒక 1.5 సెంటీమీటర్ కిడ్నీలో స్టోన్ ఉంది. సో ఒక చిన్న హోల్ ద్వారా చేయొచ్చు, అది ఎండోస్కోపిక్ సర్జరీ. ఒక చిన్న కుట్టు పట్టే విధంగా ఒక 1 సెంటీమీటర్ కంటే చిన్న ఓపెనింగ్ ద్వారా బ్యాక్ సైడ్ నుంచి వెళ్ళి దాన్ని కిడ్నీలో స్టోన్ని ఒక 4-5 ముక్కలుగా చేసి తీసేయటం జరుగుతుంది. దాన్ని ప్రొసీజర్ కూడా సింపుల్ సేఫ్ ప్రొసీజర్. ఇది ఈ 2 టైప్స్ ఆఫ్ డిఫరెంట్ సర్జరీ. ఇంకా కిడ్నీ నుంచి ట్యూబ్లోకి వచ్చిన స్టోన్స్ పై భాగంలో కానీ మధ్య భాగంలో కానీ కింది భాగంలో ఉన్న స్టోన్స్కి డిఫరెంట్ టైప్స్ ఆఫ్ సర్జరీస్ ఉన్నాయి. ఓకే, అలాగే సార్ ఇప్పుడు పిల్లలకి పెద్దవాళ్ళకి సర్జరీస్ పరంగా ఏదైనా డిఫరెన్సియేషన్ ఉంటుందా? సర్జరీస్ పరంగా పిల్లలకి అంటే బిలో 10 ఇయర్స్ కానీ అట్లాంటి వారికి అబౌవ్ 10 ఇయర్స్ 10 to 50 ఇయర్స్ వరకు కొంచెం డిఫరెంట్గా ఉంటాయి ప్రొసీజర్స్. బిలో 10 ఇయర్స్ ఉన్న వారికి ఏమవుతుందనంటే స్టోన్ లొకేషన్ బట్టి వాళ్ళ యూరినరీ ట్రాక్టే చాలా చిన్న సైజు ఉంటుంది. సో చిన్న బిడ్డ కాబట్టి చిన్న పరిమాణంగానే ఉంటాయి. సో అలాంటి వారికి మోస్ట్ ఆఫ్ ద టైమ్స్ మేము ఎండోస్కోపిక్ సర్జరీస్నే అడ్వైస్ చేస్తాం. సో ఎండోస్కోపిక్ అంటే లేజర్ ద్వారానే సర్జరీస్ చేసేదానికి చూస్తాం. సో అలాంటప్పుడు వారికి స్టోన్ సైజు, లొకేషను దాన్ని బట్టి మనం డిసైడ్ చేయాల్సి ఉంటుంది. మోస్ట్ ఆఫ్ ద టైమ్స్ 10 ఇయర్స్ 15 ఇయర్స్ లోపు వారికి లేజర్ సర్జరీసే మనం అడ్వైస్ చేస్తాం. ఓకే, అండ్ వన్ సర్జరీ అయిన తర్వాత మళ్ళీ కూడా కిడ్నీలో స్టోన్స్ ఫామ్ అయ్యే అవకాశం ఉంటుందంటారా? ఒకసారి స్టోన్ ఫామ్ అయిన తర్వాత అది ఏజ్ గ్రూప్ను బట్టి, అంటే ఇప్పుడు చిన్న బిడ్డలో ఒక 10 ఇయర్స్ బిలో 10 to 15 ఇయర్స్ ఉన్న వారికి స్టోన్ ఒకటి ఫస్ట్ టైం స్టోన్ ఫామ్ అయింది అనుకోండి, వారికి సర్జరీ చేసాం. ఈ ఏజ్లో నార్మల్గా వాళ్ళకి స్టోన్ రాకూడదు. సో వాళ్ళకి హ్యాబిట్స్ కానీ అట్లాంటివి అయితే ఏమి ఉండవు కాబట్టి. సో వాళ్ళకి వచ్చింది అని అంటే ఏదైనా పుట్టుకతోనే ఏదైనా అబ్నార్మాలిటీ ఉందా లేదా అనేది, అందుకనే స్టోన్ తీసిన తర్వాత స్టోన్ అనాలిసిస్కి పంపిస్తాం. సో అనాలిసిస్ని పంపించి దాన్ని ఎందువల్ల స్టోన్ వచ్చింది అనేది తెలుసుకోవచ్చు. సో దాని కారణం తెలుసుకుంటే దాన్ని వలన మనం ఆహారంలో కానీ మిగిలిన మెడికేషన్స్ వాడి మార్పులు చేయడం వల్ల మళ్ళీ రిపీటెడ్ స్టోన్ ఫార్మర్స్ని అవాయిడ్ చేసేదానికి ఉంటుంది. అండ్ సార్ ఇప్పుడు సర్జరీ అయిన తర్వాత నెక్స్ట్ మళ్ళీ లైఫ్ స్టైల్ అనేది నార్మల్గానే ఉంటుందా లేదంటే ఏదన్నా మార్చుకోవాల్సిన అవసరం ఉందంటారా? సార్ మనం ఒకసారి స్టోన్ ఫామ్ అయిన వారికి లైఫ్లో ఒకసారి ఫామ్ అయితే మళ్ళీ నెక్స్ట్ 10 టు 15 ఇయర్స్లో వాళ్ళకి స్టోన్ ఫార్మింగ్ టెండెన్సీ అనేది ఒక 20 to 30% ఉంటుంది. అంటే ఒకసారి ఒక వారికి ఆపరేషన్ చేసిన తర్వాత 100 మందిలో ఒక 20 మందికి 30 మంది వరకు తిరిగి ఒక 10 ఏళ్ల వయోధిలో స్టోన్ వచ్చే అవకాశం ఉంటుంది. సో అలాంటి వారికి ఖచ్చితంగా జనరల్ లైఫ్ స్టైల్ ప్రికాషన్స్ చెప్తాం. చెప్పినట్టే ఇంతకుముందు అట్లీస్ట్ వాటర్ ఇంటేక్ 4 to 5 లీటర్స్ పర్ డే ఉండాలి. 2 నాన్ వెజిటేరియన్ ఇంటేక్, ప్రోటీన్ ఇంటేక్ ఎక్కువ భాగం చాలా వరకు తగ్గించేయాలి. ఏదైనా అవాయిడ్ చేయలేని సర్కమ్స్టెన్సెస్ ఉంటే వాళ్ళకి మాత్రం కంప్లీట్గా రెడ్ మీట్ అవాయిడ్ చేయమని చెప్తాము. అంటే నాన్ వెజిటేరియన్లో రెడ్ మీట్ అవాయిడ్ చేయమని చెప్తాము. 2 నాన్ వెజిటేరియన్ ఇంటేక్ లిమిట్ చేయాలి తప్పకుండా. వాళ్ళకి ఇంటేక్ వీక్లీ వన్స్ టూ వీక్లీ వన్స్ అట్లా లిమిట్ చేయగలగాలి. ఈ 2 మెయిన్. ఇంకోటి షుగర్ ఉన్న వాళ్ళకి రిపీటెడ్ యూరినరీ ఇన్ఫెక్షన్స్ వస్తుండడం వల్ల వచ్చిన స్టోన్ అయితే యూరినరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్ని ఇమీడియట్గా వచ్చిన ఏమంటే డాక్టర్ని కన్సల్ట్ అయ్యి వాళ్ళు సొంతంగా మెడికేషన్స్ వాడకుండా యూరినరీ కల్చర్ రిపోర్ట్ ప్రకారం వాళ్ళు చూసుకొని దాని స్పెసిఫిక్ యాంటీబయాటిక్ వాడుకుంటే రిపీటెడ్గా యూరిన్ ఇన్ఫెక్షన్స్ రాకపోవడం, తద్వారా వాళ్ళకి స్టోన్స్ ఫార్మింగ్ టెండెన్సీ కూడా తగ్గుతుంది. అది అలాగే ఇప్పుడు చాలామందికి వన్స్ స్టోన్స్ అనేది ఫామ్ అయిన తర్వాత ఎంత సర్జరీ అయినా కూడా తొందరగా కిడ్నీలు అనేది పాడైపోతాయి, కిడ్నీ ఫెయిల్ అవుతుంది అని అంటూ ఉంటారు. ఇది ఎంతవరకు కరెక్ట్ అంటారు?
ఇది చాలా అపో చాలా వరకు అపోహమే అమ్మ ఏమంటే స్టోన్ ఎక్కువగా ఫామ్ అవడం రిపీటెడ్ గా స్టోన్స్ ఫామ్ అవడం వల్ల నే కిడ్నీలు పాడవుతాయి కానీ స్టోన్స్ స్టోన్స్ కి సర్జరీ చేస్తే కిడ్నీలు పాడవటం అనేది ఏముండదు మేము చేసే సర్జరీయే కిడ్నీలో రాయి తీయడం వల్ల నొప్పి తగ్గుతుంది కిడ్నీ ఫంక్షనింగ్ బెటర్ అవుతది సో నొప్పి తగ్గటం ఒక ఎఫెక్ట్ కిడ్నీ ఫంక్షనింగ్ కూడా బెటర్ అవడం కూడా ఒక ఇంకొక రీజన్ కోసమే మేము సర్జరీ చేస్తాం సో కిడ్నీ స్టోన్స్ తీయడం వల్ల కిడ్నీలు పాడవుతాయి అనేది తప్పు కిడ్నీలో స్టోన్స్ ఏర్పడడం వల్ల రిపీటెడ్ గా ఫామ్ అవడం దాన్ని నెగ్లెక్ట్ చేయడం దానికి ట్రీట్మెంట్ తీసుకోకపోవడం వల్ల కిడ్నీలో కిడ్నీలు పాడవడం అవుతాయి అదైతే తప్పకుండా కరెక్ట్ ఓకే అలాగే సర్ యాంటీబయాటిక్స్ అండ్ అలాగే పెయిన్ కిల్లర్స్ ఇవి యూస్ చేసిన దాని వల్ల కూడా కిడ్నీలు పాడవుతాయి అంటుంటారు కదా సో ఎందుకు ఏ కారణంగా పాడవుతాయి అంటారు ఎక్కువ భాగం పెయిన్ కిల్లర్స్ వల్ల మనకు ఖచ్చితంగా కిడ్నీస్ డ్యామేజ్ అయ్యే అవకాశం ఉంటుంది పెయిన్ కిల్లర్స్ నార్మల్ గా రొటీన్ గా పని చేసుకునే వాళ్ళు రోజుకి ఉదయం నుంచి సాయంత్రం వరకు పని చేసిన తర్వాత అట్ ది ఎండ్ ఆఫ్ ది డే నొప్పులు ఉన్నాయని ఆర్ఎంపి డాక్టర్ల దగ్గరికి వెళ్ళి నొప్పికి ఇంజెక్షన్స్ వాడడం ఇవన్నీ వేసుకోవడం వల్ల అది కూడా మల్టిపుల్ టైమ్స్ హై డోసేజ్ పెయిన్ కిల్లర్స్ వాడడం వల్ల మనకు ఖచ్చితంగా కిడ్నీలో కిడ్నీలు డ్యామేజ్ అయ్యే అవకాశం ఉంది ఓకే సార్ కాలర్ ఉన్నారు సార్ తీసుకుందాం హలో నమస్తే అండి నమస్తే మేడం నమస్తే అండి మీ పేరు నమస్తే అండి చెప్పండి వెంకటేశ్వర్లు గారు సార్ ఇటీవల ఒక 10 డేస్ బ్యాక్ చెప్పండి 10 డేస్ బ్యాక్ ఒక పెయిన్ వచ్చింది సార్ మామూలుగా హలో వినపడుతుంది చెప్పండి ఆ పెయిన్ అది నాకు ఎప్పుడు మళ్ళీ మీరు టీవీలో చెప్పినట్టు సింటమ్స్ ఏమి లేవు వామిటింగ్ కానీ ఏదైన మంటగా కానీ అటువంటి సింటమ్స్ లేవు కేవలం నొప్పి మాత్రమే వచ్చింది అంటారు నొప్పి వస్తే నేను రామచంద్ర హాస్పిటల్లో ట్రీట్మెంట్ చేస్తాను సార్ అక్కడ వాళ్ళు స్కానింగ్ అట్లా ఏమైనా చేశారా అండి స్కానింగ్ తీశారు ఒకటి వచ్చేసి 4mm స్టోన్ ఒకటి 7mm స్టోన్ అని చెప్పారు దానికి ఎక్కువ వాటర్ ఎక్కువ వాటర్ తీసుకోండి అని చెప్పారు ఓకే అవి మెడిసిన్ కూడా ఇచ్చారు సార్ ఓకే అవి వాడిన తర్వాత నొప్పి అయితే ఒక 3 డేస్ బ్యాక్ వాడిన తర్వాత 3 డేస్ కి పూర్తిగా నొప్పి తగ్గిపోయింది ఓకే అవి ఎక్కువ వాటర్ కనీసం 5 లీటర్స్ 6 లీటర్స్ నీళ్లు కంటిన్యూ చేశాను ఓకే ఇప్పుడు మీకు 4mm 7mm అవి ఇప్పుడు పసిరులు నొప్పులు లేదు సార్ ఏమైనా స్కానింగ్ తీయించుకోమంటారా మీరు ఈ మధ్యనే వెళ్ళింది ఒక నెల తర్వాత మళ్ళీ తిరిగి స్కానింగ్ చేయించండి ఇప్పుడు ఒక చిన్న మాట సార్ చెప్పండి సార్ 7mm అంటే అది మామూలుగా కరిగిపోతుందా అంటే ఉంటుందా సార్ స్టోన్ ని ఇప్పుడే చెప్పినట్టు స్టోన్ అది కాల్షియం స్టోన్ అయితే ఏమి కరగదండి మీరు రకరకాల స్టోన్స్ ఉంటాయి కదా కాల్షియం స్టోన్ అయితే యూరిన్ లో వచ్చేదానికి ఛాన్స్ ఉంది 7mm అంటే వచ్చే అవకాశమే ఉంటుంది పాస్ అంటే యూరిన్ మార్గంలోంచి వచ్చే అవకాశం ఉంటుంది మీరు నీళ్లు తాగడం వల్ల ఆ ఫ్లోలో వచ్చే అవకాశం ఉంటుంది 7mm స్టోన్ అంటే మెడిసిన్ ఇచ్చారు సార్ నాకు యూరోకైన్ యూరోఫో క్యాస్టోన్ ఆ మెడిసిన్ మెడిసిన్ ఒక 5 డేస్ కోర్స్ చేశాను సార్ అవి 3 డేస్ తర్వాతనే నాకు పూర్తిగా నొప్పి కంట్రోల్ అయిపోయింది మీరు చెప్పినట్టు యూరిన్ లో మంట గాని అవి చురుగ్గా గాని అటువంటి సింప్టమ్స్ అయితే లేవు వాంటింగ్ అయితే అసలు లేవు నేను నార్మల్ గానే ఫాస్ట్ పోసుకుంటే నార్మల్ గానే ఉంది మీకు ఫ్రీగానే ఉంది ఒక నెల వరకు ఈ మెడిసిన్స్ మీరు నీళ్లు బాగా తాగి ఆ తర్వాత ఒకసారి చెక్ చేయించుకోండి సార్ మెడిసిన్ అయిపోయింది సార్ నిన్నటికి అదే మెడిసిన్స్ అయిపోయిన తర్వాత ఇంకొక 20 డేస్ వెయిట్ చేసి చూడండి ఒకవేళ నొప్పి వచ్చినా రాకపోయినా ఒకసారి స్కానింగ్ చేయించండి చెప్పండి ఇప్పుడు 7mm స్టోన్ అయితే మీరు నీళ్ళు తాగితే వచ్చే సైజ్ అండి ఇబ్బంది ఏమి తెలియదు కనీసం నాకు 90% ఎక్కువ వాటర్ తీసుకున్నాను సార్ వాకింగ్ చేయడం కానీ మార్నింగ్ ఈవినింగ్ కనీసం ఒక 5 లీటర్స్ 6 లీటర్స్ నీళ్ళు తీసుకున్నాను ప్రతిరోజు ఒక 2 లీటర్స్ మజ్జిగ తీసుకుంటున్నాను
పర్లేదండి, అలాగే తీసుకోండి. ఒక నెల తర్వాత ఖచ్చితంగా మళ్ళీ చెక్ చేయించుకోండి, ఉందా లేదా అనేది తెలుస్తుంది. దానివల్ల ప్రాబ్లం అయితే లేదు కదా సార్? ఏం ఉండదండి, ఇబ్బంది అయితే ఉండదు. మళ్ళీ ఏమన్నా వచ్చే అవకాశం ఉంటుంది సార్? సార్ అది మీరు ఫోన్లో అడిగితే ఎలా చెప్తారండి? అంటే డాక్టర్ గారు మీకు ప్రెజెంట్ అయితే ప్రాబ్లం లేదంటున్నారు, సో ఫర్దర్ గా ఏదన్నా ఉంటే మీరు ఒకసారి డైరెక్ట్ గా కన్సల్ట్ అవ్వండి. అదే చూసాను కదా మేడం, ఇప్పుడే చూసాను నేను. నేను సమయానికి వచ్చి చూసాను ఇప్పుడు ప్రోగ్రామ్. ఓకే, మీకు ఇంకా ఏమైనా ఫర్దర్ గా ప్రాబ్లమ్స్ ఉంటే చూపించిన తర్వాత కన్సల్ట్ అవుతాను మేడం. అలాగే థ్యాంక్ యూ మేడం. సరే అండి. ఓకే సార్, అలాగే ఇప్పుడు మనం యూరిన్లో ప్రోటీన్ పోవడం అనేది కూడా వింటూ ఉంటాం, సో ఇది కూడా కిడ్నీ సంబంధిత వ్యాధేనంటారా? ఇది ఖచ్చితంగా కిడ్నీకి సంబంధిత వ్యాధి అమ్మా. షుగర్ ఉన్న వారికి ఎక్కువ భాగం యూరిన్లో ప్రోటీన్ పోతుంటుంది. ఇదేంటంటే ఫిల్టరేషన్ అబ్నార్మాలిటీస్ అంటే కిడ్నీ ఫంక్షన్లో ఫిల్టర్ ఉంటుంది, ఫిల్టరేషన్ అబ్నార్మాలిటీస్ వల్ల వాళ్ళకి యూరిన్ ప్రోటీన్ రీఅబ్జార్బ్ అవ్వాల్సింది యూరిన్లోనే వదిలేస్తూ ఉంటుంది. సో ఆ రీఅబ్జార్బింగ్ మెకానిజం అంటే అది ఫిల్టరేషన్ డిఫెక్ట్స్ అన్నమాట. అది కొందరికి చెప్పినట్టు మెటబాలిక్ అబ్నార్మాలిటీస్ వల్ల వస్తుంది, రెండు షుగర్ ఉన్న వారికి కామన్గా చూస్తూ ఉంటాం. సో ఆ ప్రోటీన్ యూరిన్లో వెళ్ళడం వలన వాళ్ళకి కిడ్నీకి సంబంధించిన ఫెయిల్యూర్ సిమ్టమ్స్ కొన్ని వస్తుంటాయి, కాళ్ళ వాపు కానీ మొహం వాపు కానీ చిన్నపిల్లల్లో అయినా కానీ పెద్దల్లో కానీ. సో అది అమౌంట్ను బట్టి, అంటే ప్రోటీన్ 1+ వెళ్తుందా 2+ 3+ అనే దాన్ని బట్టి ఎక్కువగా పోతూ ఉంది అని అంటే కిడ్నీ ఫంక్షనింగ్ కాన్సన్ట్రేషను ఫిల్టరేషను ఫంక్షను, సో దాన్ని ఇబ్బంది జరుగుతూ ఉంది అనేది మనకు తెలుస్తూ ఉంటుంది. ఓకే సార్, వన్ మోర్ కాలర్ ఉన్నారు, తీసుకుందాం. హలో హలో హలో, నమస్తే అండి. హలో హలో, నమస్తే మేడం. నమస్తే అండి, మీ పేరు? నా పేరు సురేష్ అండి. సురేష్ గారు, డాక్టర్ గారు ఉన్నారు, మీ సమస్య ఏంటో తెలియజేయండి. నమస్తే సార్. నమస్తే సురేష్ గారు, చెప్పండి. మా అబ్బాయి వయసు 16 సంవత్సరాలు సార్. తను హాస్టల్లో ఉంటాడు. అది మధ్య యూరిన్ పోసుకునేటప్పుడు కొద్దిగా నురుగు రావడం, స్మెల్ రావడం గమనిస్తున్నాం సార్. ఏమన్నా ప్రాబ్లమా? హాస్టల్లో ఉండేవారికి సాధారణంగా యూరినరీ ఇన్ఫెక్షన్స్ కామన్గా వస్తుంటాయి. సో వాళ్ళు ఎక్కువగా చదువుకోవడం, నిద్రలు తక్కువగా ఉండటం, వాటర్ ఇంటేక్ తగ్గవడం వల్ల. నార్మల్గా యూరిన్ టెస్ట్ చేస్తే సరిపోతుంది, దాంట్లో ఇన్ఫెక్షన్ ఉంటే దానికి సంబంధించిన మెడికేషన్స్ వాడితే సరిపోతుంది. సో అది యూరిన్ ఇన్ఫెక్షన్ ఉంటుంది కానీ. రెమెడీస్ అంటే సార్, వాటర్ ఎట్లా ఎక్కువ తాగటం, ఇంకేదన్నా నేచురల్ ఉంటాయా? వాటర్ కాకుండా బార్లీ వాటర్ ఎక్కువ తీసుకోమని చెప్తారు. కొంచెం సిట్రస్ ఉండే ఫ్రూట్స్ కానీ, ఫ్రూట్ జ్యూసెస్ తీసుకోవడం వల్ల యూరిన్ ఇన్ఫెక్షన్స్ తగ్గుతూ ఉంటాయండి. చిన్న వయసు కాబట్టి సరిపోతుంది. ఓకే అండి, రైట్, థ్యాంక్ యూ. ఓకే, సో డాక్టర్ గారితో మాట్లాడాలనుకున్న వారు 0861-230-3999 కి కాల్ చేయండి. రైట్ సార్, అలాగే పర్ డే ప్రతి మనిషి ఎంత వాటర్ ఇంటేక్ అనేది ఉండాలంటారు? పర్ డే అట్లీస్ట్, అంటే ఏజ్ గ్రూప్ మీద డిపెండ్ అవుతుంది. సో మనకు అట్లీస్ట్ ఒక యంగ్ మేల్, యంగ్ ఫీమేల్ ఒక 20 ఇయర్స్ నుంచి 50 ఇయర్స్ వరకు అయితే అట్లీస్ట్ 3-4 లీటర్స్ ఆఫ్ వాటర్ అంటే ఖచ్చితంగా తీసుకోవాలి. అలాగే ఇప్పుడు కొందరు రైతులు ఉంటారు, కూలీలు ఉంటారు, ఎక్కువగా ఎండల్లో పనిచేసేవారు ఉంటారు. సో అది 3-4 లీటర్స్ తాగినా వారికి ఎక్కువగా స్వెట్టింగ్, డీహైడ్రేషన్ వస్తూ ఉంటుంది. సో అలాంటి వారికి ఖచ్చితంగా అప్ టు 4-5 లీటర్స్ వరకు వాటర్ ఇంటేక్ పెంచాల్సి ఉంటుంది. ఎందుకంటే వాళ్ళకి తాగిన దాంట్లో ఒక 50% స్వెట్ రూపంలో వెళ్ళిపోతూ ఉంటుంది. సెడెంటరీ లైఫ్ స్టైల్ అంటే ఇంట్లో కూర్చొని సిస్టమ్ వర్క్ చేసుకునే వాళ్ళకి, ఇంట్లో ఉన్న ఆడవాళ్ళకి కానీ మగవాళ్ళకి కానీ 3 లీటర్స్ వాటర్ అనేది కరెక్ట్గా సరిపోతుంది. మనకున్న క్లైమేట్, ట్రాపికల్ క్లైమేట్కి ఎంత లేదన్నా ఉన్నా కనీసం మనం తాగే నీళ్ళల్లో ఒక 1 లీటర్ అనేది ఖచ్చితంగా స్వెట్ లాగా వెళ్ళిపోతుంది. మనం కంటిన్యూస్గా ఏసీలో ఉన్నా కానీ 24 అవర్స్ బయటకు పోకుండా ఉన్నా ఒక 1 లీటర్ అనేది స్వెట్ రూపంలో వెళ్ళిపోతుంది. సో అలాంటప్పుడు ఇంకా ఎక్కువగా స్వెట్గా వాటర్ తీసుకోవడం వల్ల మనం మెయింటైన్ చేయగలుగుతాం. ఓకే, అలాగే సార్, ఎక్కువగా కూర్చొని ఉన్న వాళ్ళకి, అలాగే ఒబెసిటీ ఉన్న వాళ్ళకి, వీళ్ళకి కిడ్నీ సమస్యలు వచ్చే అవకాశం ఉందంటారా? ఖచ్చితంగా వచ్చే అవకాశం ఉంటుందమ్మా. ఎక్సర్సైజ్ లేకపోవడం వల్ల ఒబెసిటీ వస్తుంది. సో ఆ ఒబెసిటీ 2 రకాలుగా ఉండొచ్చు. 1 జెనెటిక్గా రావడం, 2 ఇంటేక్ ఆఫ్ ఫుడ్, అంటే వాళ్ళు చెప్పినట్టు ఫాస్ట్ ఫుడ్స్ కానీ బర్గర్స్, పిజ్జాస్ అండ్ ఎక్సెసివ్ నాన్ వెజిటేరియన్ ఇంటేక్.
తీసుకున్న ఉండే వాళ్ళకి మోస్ట్ ఆఫ్ ద టైమ్స్ ఒబేసిటీ ఉంటుంది. సో ఈ ఒబేసిటీ ఉండడం వలన ఒకటి ఇమీడియట్గా చిన్న ఏజ్లో కానీ 20, 30, 40 ఇయర్స్లో ఉండడం వల్ల షుగర్ రావటం ఖచ్చితంగా వచ్చేస్తుంది వాళ్ళకి. షుగర్ వచ్చిన తర్వాత నెక్స్ట్ బీపీ, ఈ రెండు అన్నదమ్ముల్లాగా ఉంటాయి. సో షుగరు బీపీ ఈ రెండు వచ్చేస్తాయి ఒబేసిటీ. ఈ మూడు ఉండడం వలన ఏమవుతుందనంటే నెక్స్ట్ షుగర్ రావడంతో యూరినరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్ వస్తాయి. బీపీ బీపీ ఉండటం ఈ రెండు ఈ మూడిటి కాంబో ఉండడం వలన ఖచ్చితంగా కిడ్నీ ఇన్ఫెక్షన్స్, కిడ్నీ ఫంక్షనింగ్ తగ్గటం, కిడ్నీలో కిడ్నీ వలన ఇబ్బందులు సమస్యలు ఏర్పడే అవకాశం ఖచ్చితంగా ఉంటుంది. ఓకే సార్, సో వన్ మోర్ కాలర్ ఉన్నారు తీసుకుందాం. హలో నమస్తే అండి. హలో హలో నమస్తే అండి, మీ పేరు? హర్షిత. హర్షిత గారు, డాక్టర్ గారు ఉన్నారు, మీ సమస్య ఏంటో తెలియజేయండి. ఆల్రెడీ నాకు ఒకసారి స్టోన్స్ వచ్చినాయి, మళ్ళీ వస్తాయా? మీ వయసు ఎంతమ్మా? 22. మీకు ఆపరేషన్ అయ్యిందా? అయ్యింది. అయ్యింది, ఎలా చేశారు? హోల్ హోల్ వేసి చేశారు. హోల్ వేసి చేశారు అని అంటే మీకు చిన్న ఏజ్ లోనే స్టోన్ వచ్చింది కాబట్టి స్టోన్ అనాలిసిస్ చేయించి ఉండాలమ్మా మీరు. అంటే మీకు చిన్న స్టోన్ ని తీసిన తర్వాత టెస్ట్ కి పంపిస్తారు. సో దాన్ని మీకు ఎందువలన మీకు 20 ఇయర్స్ లోపే వచ్చింది స్టోన్ అనేది తెలుసుకోవాలి. సో అలా చేయనప్పుడు మీకు ఇప్పటి నుంచి ఒక 10 to 15 ఇయర్స్ లోపు ఖచ్చితంగా ఒక 20 to 30% వచ్చే అవకాశం అయితే ఉంటుంది. సో కాబట్టి మీరు ఏం చేయాలంటే 6 నెలలకు కానీ సంవత్సరానికి ఒకసారి కానీ మీరు డాక్టర్ దగ్గరికి వెళ్ళి స్టోన్ వచ్చిన సైడ్ ఇంకో అదర్ సైడ్ కిడ్నీ కానీ స్కాన్ ద్వారా చెక్ చేయించుకుంటుండాలి. ఓకేనా? రైట్ హర్షిత. ఎస్ ఓకే సార్. అలాగే ఇప్పుడు కిడ్నీలో స్టోన్స్ వచ్చిన వాళ్ళు ఈ డొనేట్ చేయడం విషయానికి వస్తే ఈ కిడ్నీ అనేది డొనేట్ చేయడానికి పనికొస్తుంది అంటారా? యాక్చువల్గా కిడ్నీ నార్మల్గా డోనర్కి స్కాన్ చేసినప్పుడు సిటీ స్కానింగ్ కానీ అల్ట్రాసౌండ్ స్కాన్ చేసినప్పుడు కిడ్నీలో స్టోన్ ఉన్న సైడ్ని మాత్రం ప్రిఫర్ చేయరు డొనేట్ చేసేదానికి. సాధారణ నార్మల్గా కిడ్నీ ఇచ్చేవారు లెఫ్ట్ సైడ్ కిడ్నీనే తీసుకుంటారు ఎక్కువ భాగం, ఎందుకంటే అది కొన్ని అనటామికల్ రీజన్స్ వల్ల లెఫ్ట్ సైడ్ కిడ్నీనే తీయటం జరుగుతుంది రైట్ సైడ్ కిడ్నీ కంటే. సో లెఫ్ట్ సైడ్ కిడ్నీలో స్టోన్ ఏం లేదు అంటే ఫస్ట్ అదే ప్రిఫర్ చేస్తారు. సో అలాంటప్పుడు లెఫ్ట్ సైడ్ కిడ్నీలో స్టోన్ ఉంటే చాలామంది వరకు స్టోన్ని క్లియర్ చేసుకున్న తర్వాతే ఆ కిడ్నీని డొనేట్ చేసేదానికి అవకాశం ఉంటుంది. స్టోన్ ఉన్న కిడ్నీని తీయటం నుండి జరగదు, ట్రాన్స్ప్లాంట్ చేయడము జరగదు. సో ఎందుకంటే ఆ స్టోన్ వల్ల ఫ్యూచర్లో ఏదైనా ఇబ్బంది వస్తే అవి మళ్ళీ ట్రీట్ చేయడం చాలా కష్టం. ట్రాన్స్ప్లాంటెడ్ కిడ్నీలో స్టోన్ని తీయాలంటే డిఫరెంట్ పద్ధతులు ఉన్నాయి కానీ అప్నా కొంచెం డిఫికల్ట్గా ఉంటాయి, కొంచెం టైం టేకింగ్ ఆ కిడ్నీ ఫంక్షన్ని కూడా ఇబ్బంది చేసే అవకాశం ఉంటుంది. అందుకనే ముందే క్లియర్ చేసి ఆ తర్వాత ఒక ఇంటర్వెల్ ఆఫ్ అట్లీస్ట్ ఒక 1 month 2 months వెయిట్ చేసి ఆ తర్వాత కిడ్నీని తీయటం జరుగుతుంది, ట్రాన్స్ప్లాంట్ చేయటం జరుగుతుంది. ఓకే రైట్ సార్, వన్ మోర్ కాల్ ఉన్నా తీసుకుందాం. హలో నమస్తే అండి, మీ పేరు? హలో హలో నమస్తే అండి, మీ పేరు? శ్రీనివాసులు గారు, డాక్టర్ గారు ఉన్నారు, మాట్లాడండి. టీవీ సౌండ్ మాత్రం పెట్టకుండా మాట్లాడండి. అట్లాగే మేడం. చెప్పండి శ్రీనివాసు గారు, చెప్పండి. 14లో హలో శ్రీనివాసులు గారు, డాక్టర్ గారు మాట్లాడుతున్నారు, చెప్పండి. 2014లో నాకు పొట్టలు నొప్పి, కాళ్ళు చేతలు అట్లా వచ్చాయి మేడం. వచ్చే నేను పోతే కిడ్నీ ఇన్ఫెక్షన్ అయ్యింది, కొద్దిగా పర్సంటేజ్ తగ్గు. మళ్ళా చెన్నై తీసుకొని మేడం. తీసుకొని తర్వాత మన ఆడ 3 సార్లు డయాలసిస్ చేయండి కానీ చెప్పమన్నారు, చేశారు. చేసిన తర్వాత మన బాగా రికవర్ అయిపోయింది, ఏమేమి ఇబ్బంది లేదు అది ఇది అన్నారు. వెళ్ళిన తర్వాత మళ్ళీ క్వారంటైన్ రమ్మన్నారు, పోయాము. ఏమేమి బాగానే ఉంది అది ఇది ఏమేమి ఇబ్బంది లేదు. అయిన తర్వాత ఒక 4-5 సంవత్సరాల తర్వాత మార్చి ఏప్రిల్లో నేను ఈ 3 నెలల్లో కాళ్ళు ఎవరంత వస్తున్నాయమ్మా సార్ నాకు. కాబట్టి చెరపు చేయించుకుంటున్నాను, పగలకూడదు, పగలకూడదు రక్త పడిచాయి.
ఇంకేం బాగానే ఉన్నాయి, ఇంకేం ఇబ్బంది ఏం లేదు అని చెప్తున్నారు. ఆ ఎందువల్ల వస్తున్నాయని ఒక డౌట్ గా ఉండేసరికి ఇప్పుడు ఛానల్ చూస్తా కాల్ చేశాను సార్. ఇప్పుడు మీ కిడ్నీ ఇన్ఫెక్షన్ వల్ల కిడ్నీ కొద్దిగా పాడైంది అని చెప్పారు అప్పుడు 2014లో. అప్పుడు ఆ ఇన్ఫెక్షన్ ని మందుల ద్వారా ట్రీట్ తగ్గించారు, మళ్ళీ నార్మల్ గా ఉందని చెప్తున్నారు, అంతే కదా? అంతే సార్. ఇప్పుడు మీకు 2014 నుంచి ఈ లాస్ట్ ఈ సంవత్సరంలో మే ఏప్రిల్ మే జూన్ లో మీ కాళ్ళు వాపు ఉన్నాయి. మూడు సంవత్సరాల నుంచి ఆ సంవత్సరం ఆ మూడు నెలల్లోనే వాపు వస్తుందా? మళ్ళా మిగిలిన దాంట్లో మిగిలిన సంవత్సరంలో మీకు షుగర్ బీపీ ఏమన్నా ఉన్నాయా? షుగర్ బీపీ లేవు అని అంటే కిడ్నీ ప్రాబ్లం ఉంటే అది కంటిన్యూగా ఉంటది, కానీ సంవత్సరంలో 2 నెలలు 3 నెలలు ఉండడం కాదు, ఉండదు. వేరే కారణాలు ఏమన్నా చూడండి కాళ్ళ వాపుకి. కిడ్నీ ఒకటే కాదు, గుండె, మిగిలిన లివరు ఇవన్నీ ఇబ్బందుల వల్ల కూడా కాళ్ళ వాపులు అప్పుడప్పుడు వస్తూ ఉంటాయి. సో మీ కిడ్నీకి సంబంధించింది టెస్టులు చేసినప్పుడు నార్మల్ గానే ఉంది అని డాక్టర్ చెప్పారంటే కిడ్నీకి సంబంధించింది ఇబ్బంది అయితే ఉండదు. సరే అండి. ఓకే అండి, థ్యాంక్ యూ. ఓకే సార్. అలాగే ఇప్పుడు స్టోన్ రిలేటెడ్ సర్జరీస్ గురించి కూడా తెలియజేస్తారా? స్టోన్ లొకేషన్ బట్టి డిఫరెంట్ టైప్స్ ఆఫ్ సర్జరీస్ ఉంటాయి కదా చెప్పాను. కిడ్నీలో ఒక 1.5 సెంటీమీటర్ స్టోన్ ఉంది, దాని 2 ఆప్షన్స్ ఉంటాయి. ఒకటి యూరిన్ బయ మార్గం ద్వారా ఎండోస్కోప్లో వెళ్ళి కిడ్నీలోకి వెళ్ళి లేజర్ ద్వారా కంప్లీట్గా దాన్ని స్టోన్ని పౌడర్ లాగా చేయడం. లేజర్ ఫైబర్ అనేది మనకు వెంట్రుక ఎంత ఉంటుందో అంత సైజు ఉంటుంది, దాన్ని ఎండోస్కోప్ ద్వారా పంపించి కిడ్నీలో ఎక్కడెక్కడ స్టోన్స్ ఉంటే అవి కంప్లీట్గా పౌడర్ డస్ట్ లాగా చేయడం అనమాట. అది అదొకటి అడ్వాన్స్డ్ సర్జరీ, లేజర్ సర్జరీ, దాన్ని RIRS అంటారు. ఇంకొకటి కొందరు అఫోర్డబిలిటీ లేరు, కొంచెం పూర్ పేషెంట్స్, వాళ్ళకి ఈ చిన్న ఒక ఘాటు పడేంత ఇన్సిషన్ పడినా పెద్దగా ఇబ్బంది ఉండదు అన్నప్పుడు కిడ్నీ వెనక భాగంలో ఉంటుంది కాబట్టి పేషెంట్ని బోర్లా పడుకోబెట్టి ఒక చిన్న హోల్ వేసి కిడ్నీలోకి వెళ్ళి కిడ్నీలో ఉండే స్టోన్ని బ్రేక్ చేసి తీసేయడం, దాన్ని పర్కుటేనియస్ నెఫ్రోలిథోట్రిప్సీ అంటారు, PCNL అంటారు. సో అవి స్టోన్ 1.5 సెంటీమీటర్ నుంచి 4, 5, 6 సెంటీమీటర్ల స్టోన్ వరకు ఆ సర్జరీస్ని ఆఫ్ చేయొచ్చు. సో ఇప్పుడు 6 సెంటీమీటర్ల స్టోన్ ఉంది అలాంటి వారికి, 5 సెంటీమీటర్ల స్టోన్ ఉంది వారికి, అలాంటి వారికి ఒక 2-3 పంక్చర్స్ చేసి కిడ్నీలోకి వెళ్ళి దాన్ని స్టోన్ని మొత్తం ఫ్రాగ్మెంట్ చేసి తీసేయడం జరుగుతుంది. కాకపోతే స్టోన్ సైజు పెరిగే కొద్దీ ఒకేసారి కంప్లీట్గా క్లియరెన్స్ లేకపోవడం ఒక ఆప్షన్, కష్టం అవుతుంది. అలాంటప్పుడు స్టేజ్డ్గా చేస్తాం. ఈరోజు సర్జరీ చేసాం, ఒక 3-4 డేస్ తర్వాత రిమైనింగ్ స్టోన్ తీయటం. ఒక ఫస్ట్ సర్జరీలో ఒక 60% తీసాము, మిగిలిన సెకండ్ సర్జరీలో ఒక 40% తీయటం, అట్లా జరుగుతుంది. ఒకటే సిట్టింగ్లో తీయాలనుకోవడం పెద్ద సైజ్ స్టోన్స్, 5-6 సెంటీమీటర్స్, దానిలోని స్టాగాన్ స్టోన్స్ అంటారు అనమాట. కిడ్నీ మొత్తం రాయే ఉంటుంది. సో కిడ్నీలో ఒక 5-6 గదులు ఉంటే 5-6 గదుల లోపల మొత్తం రాయి నిండిపోయి ఉంటుంది. సో ప్రతి గదిలోకి వెళ్ళి కంప్లీట్గా స్టోన్ని బ్రేక్ చేసి తీయటం అనమాట. అవి చేయటం స్టేజ్డ్గా చేస్తాం. అప్ టు 3 సెంటీమీటర్ స్టోన్ వరకు ఒక సింగిల్ సెట్టింగ్లో ఒక చిన్న పంక్చర్ ద్వారా తీసేయచ్చు. అది యంగ్ ఫీమేల్స్, కొంచెం పెళ్ళి కావాల్సిన వాళ్ళు, ఆ చిన్న ఘాటు కూడా వద్దు అనుకుంటారు. కొందరు యంగ్ మేల్స్ కూడా అది కూడా వద్దు అని అనుకునే వాళ్ళకి కంప్లీట్గా అప్ టు 2-2.5 సెంటీమీటర్ స్టోన్ సైజ్ వరకు కూడా లేజర్ ద్వారానే కంప్లీట్గా ఎండోస్కోప్ ద్వారా లేజర్తో స్టోన్ని కంప్లీట్గా పౌడర్ చేసి తీసేయడం జరుగుతుంది. ఓకే సార్, కాలర్ ఉన్నారు, తీసుకుందాం. హలో హలో హలో, నమస్తే అండి, మీ పేరు? నా పేరు సత్తార్ అండి. సత్తార్ గారు, డాక్టర్ గారు ఉన్నారు, మీ సమస్య ఏంటో తెలియజేయండి. చెప్పండి చెప్పండి అమ్మా. సత్తార్ గారు టీవీ చూడొద్దు. నమస్తే సార్. ఆ నమస్తే అమ్మా, చెప్పండి. ఏం లేదు సార్, మా ఆయనకి 72 సంవత్సరాలు సార్. 4 సంవత్సరాల నుంచి లివర్ సిరోసిస్ ఉందండి ఆయనకి. లివర్ సిరోసిస్ గురించి ఏమన్నా చెప్తారేమోనని టీవీలో చూసి చేస్తున్నాం సార్.
మా లివర్ సిరోసిస్ గ్యాస్ట్రో ఎంట్రాలజిస్ట్ చూస్తారమ్మా, వాళ్ళకి ఒకసారి కన్సల్ట్ చేద్దాం సార్. మద్రాస్ విద్యా హాస్పిటల్ పోయాము, హైదరాబాద్ లో లివర్ కి సంబంధించిన హాస్పిటల్ పోయాము. రోజు రెండు మూడు సార్లు మోషన్ పోతుంటా సార్, పందాలకి కడుపులో మంట వస్తారు సార్. ఓకే అమ్మా, సిరోసిస్ సంబంధించింది గ్యాస్ట్రో ఎంట్రాలజిస్ట్ డాక్టరే కరెక్ట్ గా చెప్పగలరమ్మా వాళ్ళని ఒకసారి. ఇక్కడ నెల్లూరులో మహేష్ డాక్టర్ దగ్గర మందులు వాడతారు సార్. ఏమన్నా కిడ్నీ ప్రాబ్లం వచ్చే అవకాశం ఏమన్నా ఉంది సార్ లివర్ సిరోసిస్ కి? అవునమ్మా, లివర్ సిరోసిస్ ఎక్కువ అవడం వల్ల కిడ్నీ ప్రాబ్లం కూడా వస్తుంది. వస్తుంది, ఫైనల్ ఫైనల్ స్టేజ్ లో కంప్లీట్ గా లివర్ డామేజ్ అవుతూ ఉన్నప్పుడు ఇంకా లివర్ తో పాటు కిడ్నీ డామేజ్ కూడా వచ్చే అవకాశం ఉంటుంది. ఓకే అమ్మా, సత్తార్ గారు ఇప్పటికి 3 సంవత్సరాల నుంచి అదే సార్ ఇంకా ఎక్కువ ఉద్యమం మందులు అలా తగ్గే అవకాశం. మీరు మీరు ఇప్పుడు మీకు కిడ్నీకి సంబంధించి ఏదన్నా డౌట్ ఉంటే డాక్టర్ గారిని అడగండి, లేదా గ్యాస్ట్రో ఎంట్రాలజిస్ట్ దగ్గర ఒకసారి మళ్ళీ చూపించండి. ఓకేనా? ప్రెసెంట్ అయితే ఒక్క మాట మేడం చెప్పండి. నేను అతని భార్యని కరీముని సార్, 60 సంవత్సరాలు, షుగర్ ఉంది, ఎప్పుడు ఒంటెల్లో మంట వస్తుంటది మేడం, ఎప్పుడు ఇంటో అదే ఒంటెల్లో ఇన్ఫెక్షన్ వస్తుంది. అప్పుడు ఎండోక్రైనాలజిస్ట్ కి చూపించండి అమ్మా ఒకసారి. ఎండోక్రైనాలజిస్ట్ షుగర్ డాక్టర్లు ఉంటారు కదా, ఆ ఎండోక్రైనాలజిస్ట్ ఉంటారు, వాళ్ళకి చూపించండి. సరే మేడం. ఓకేనా? సరే, థ్యాంక్ యూ. థాంక్యూ. వన్ మోర్ కాలర్ ఉన్నారు సార్, తీసుకుందాం. హలో, హలో, నమస్తే అండి. మీ పేరు? నమస్తే మేడం, నా పేరు శైలజ మేడం. శైలజ గారు, డాక్టర్ గారు ఉన్నారు, మీ సమస్య ఏంటో తెలియజేయండి. సార్ నమస్తే. సార్ నమస్తే అమ్మా, చెప్పండి. సార్ యూరిన్ కి ఎక్కువ టైం వెళ్ళాల్సి వస్తుంది, యూరిన్ ఆపుకోలేనంతగా వస్తుంది, కానీ వెళ్ళినా కూడా కొద్దిగానే వస్తుంది. ఇదేమన్నా కిడ్నీ ప్రాబ్లమా లేకపోతే షుగర్ ఏమన్నా ఉందా అమ్మా మీకు? ఫ్లో సరిగా లేదా అమ్మా మీకు? అంటే సార్ యూరిన్ ఫ్లో సరిగా లేదా అని అడుగుతున్నా. అవును సార్, కొద్దిగానే వస్తుంది కానీ వచ్చినట్లే ఉంటుంది, ఎక్కువ టైం వెళ్ళాల్సి వస్తుంది. ఒకసారి మీరు హాస్పిటల్కి వస్తే కన్సల్ట్ అవ్వాల్సి ఉంటుందమ్మా, ఎందుకంటే యూరిన్ ఫ్లో రిలేటెడ్ ఇబ్బంది లాగా ఉంది. కొందరికి యూరిన్ వచ్చే మార్గము సన్నబడిపోవడం, ముసుకుపోవడం జరుగుతూ ఉంటుంది, ఆడవాళ్ళల్లో కానీ మగవాళ్ళల్లో కానీ. ఫ్లో చెక్ చేసి దాని బట్ల ఈ ఇబ్బంది ఏదన్నా ఉందంటే దాన్ని కరెక్ట్ చేయొచ్చు. అంటే యూరిన్ టెస్ట్ చేసుకుంటే తెలుస్తుందా? యూరిన్ టెస్ట్ తో కాదు, యూరిన్ ఫ్లో టెస్ట్ అనేది సెపరేట్ గా ఉంటుందమ్మా. ఓకే. నార్మల్ యూరిన్ టెస్ట్ కాదు, అది యూరిన్ ఫ్లో టెస్ట్ అంటారు. సో మనకి ఎంత ఒక ఫ్లో మెయింటైన్ అవ్వాలి నార్మల్ గా యూరిన్ పోసినప్పుడు, సో ఆ ఫ్లో ఎంత ఉంది అనేది తెలుస్తుంది. సో యూరిన్ మార్గాన్ని బట్టి సన్నబడింది, ఆ ఫ్లోని బట్టి మన యూరిన్ మార్గం సన్నబడిందా నార్మల్గా ఉందా అనేది చెప్పచ్చు. సో దాన్ని బట్టి మీకు ట్రీట్మెంట్ ఆప్షన్స్ ఉంటాయి. ఓకేనా అండి? సో ఒకసారి మీరు డాక్టర్ గారిని కన్సల్ట్ అవ్వాలనుకుంటే సాయిరామ్ హాస్పిటల్స్ అండి, శ్రీహరి నగర్, 7th లైన్. ఓకేనా? రైట్ అండి, థ్యాంక్ యూ. ఎస్ సార్. సార్ అలాగే స్టోన్ రిలేటెడ్ సర్జరీస్ జరిగిన తర్వాత వాళ్ళ లైఫ్ స్టైల్ అనేది ఎలా ఉండాలంటారు? స్టోన్ రిలేటెడ్ సర్జరీ జరిగిన తర్వాత నార్మల్గా మా హాస్పిటల్కి వచ్చిన వారికి అయితే ఖచ్చితంగా ఒక జనరల్ ప్రికాషన్ స్లిప్ లాగా ఒకటి ఇస్తామండి. సో వాట్ అంటే, చాలామంది మీరు చెప్పినట్టు క్యాబేజ్ తినొచ్చా, కాలీఫ్లవర్ తినొచ్చా, టొమాటోస్ తినొచ్చా, ఇవన్నీ డైట్ గురించి ఎక్కువగా అడుగుతూ ఉంటారు. సో ఇవి అవి ఏవి తినాలి ఏవి తినకూడదు అనేది ఒక డైట్ చార్ట్ ఉంటుంది. రెండు, మీ ఇంకొకటి ఏంటంటే వాటర్ ఇంటేక్ ఏం తీసుకోవాలి, ఎంతవరకు తీసుకోవాలి, ఏం తీసుకోవాలి. చాలామంది వరకు వాటర్ ఇంటేక్ తక్కువగా తీసుకునే వాళ్ళు ఉంటారు, మోస్ట్ ఆఫ్ ద టైమ్స్ లేడీస్ ఎక్కువ భాగం, వాళ్ళు ఇంట్లోనే ఉంటారు కాబట్టి మాక్సిమం తాగితే ఒక 1/2 లీటర్ వాటర్ కూడా తాగరు రోజంతలో కలిపి. సో అలాంటి వారికి ఎక్కువ భాగం వాటర్ ఇంటేక్ తీసుకునేదానికి ఎంకరేజ్ చేయాలి. అప్ టు 3.5 to 3 liters to 4 liters వాటర్ ఇంటేక్ తీసుకోవటం చెప్పటం. రెండు, ఫ్రూట్స్ అండ్ వెజిటేబుల్స్ తీసుకోవటం, సిట్రిక్ యాసిడ్ ఉన్న ఫ్రూట్స్ ఎక్కువ భాగం, అంటే ఆరెంజెస్ కానీ, లెస్ట్ లెమన్స్ ఉండేవి కానీ, బార్లీ వాటర్ కానీ, మనకు మాకు ఈజీగా దొరికేదంటే మజ్జిగ, ఇట్లాంటి ఫ్లూయిడ్స్ ఎక్కువగా తీసుకోమని ఎంకరేజ్ చేయటం. రెండు, థర్డ్ వన్ ఇంకా యంగ్ ఏజ్ గ్రూప్ వాళ్ళకైతే నాన్ వెజిటేరియన్ అంటే లిమిట్ చేయడం, బాగా తగ్గించేయటం, ఎంతవరకు తీసుకోవాలా అనేది ఒక డైటరీ చార్ట్ లాగా చెప్పటం, దాన్ని ఫాలో అయ్యి స్ట్రిక్ట్గా మెయింటైన్ చేసుకునే వాళ్ళకి మళ్ళీ
రికరెన్స్ ఆఫ్ స్టోన్స్ రాకుండా చూస్తాం. ఓకే రైట్ సార్, కాలర్ ఉన్నా తీసుకుందాం. హలో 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 నమస్తే అండి. హలో నమస్తే అండి, మీ పేరు? నా పేరు సేనమ్మ అండి. సినిమ గారు చెప్పండి మీ సమస్య. నమస్తే అండి. హలో నా పేరు సేనమ్మ అండి. టీవీ వాల్యూమ్ పూర్తిగా తగ్గించేసి మీరేమైతే అడగాలనుకుంటున్నారో, మీ సమస్య ఏంటో డాక్టర్ గారికి క్లియర్ గా చెప్పండి అమ్మా. టీవీ చూసి చెప్పకండి అమ్మా. సీనమ్మ గారు డాక్టర్ గారితో మాట్లాడండి. నమస్తే అమ్మా, చెప్పండి. సార్ నాకు మామూలుగా టోన్స్ రెండు పక్కలు ఉన్నాయి సార్. సార్ నాకు టోన్స్ రెండు పక్కలు ఉన్నాయి సార్. చెప్పండి అమ్మా. ఒక పక్క ఏమో కిడ్నీ ఉబ్బుందని చెప్పారు సార్. మామూలుగా కుడి పక్క, ఎడమ పక్క రాయి ఉండింది రెండు సైడ్. ఎడమ పక్కదేమో తీసేసారు సార్. మామూలుగా పాస్ దారం హోల్ వేయకుండా సార్, మామూలుగా పాస్ వస్తారు సార్, ఆ నుంచి తీసారు. కుడి పక్కది ఎడమ పక్కది ఉబ్బుందని చెప్పారు సార్. కుడి పక్కది అదేమో పాస్ లో నుంచి ఒకసారి నిప్పు ఎక్కువగా ఉంటే పాస్ లో పాస్ రాకుండా అయిపోయాయి సార్. అప్పుడు పడిపోయింది. డాక్టర్ దగ్గరికి వెళ్ళి కలిశాను. మళ్ళా ఉన్నాయని చెప్పారు సార్ చిన్నరాళ్ళు. అంటే అది పాస్ ద్వారా పడిపోయింది కదా, ఇప్పుడు పక్కది ఎడం పక్క తీశారు కదా సార్, మళ్ళా రాళ్ళు వస్తున్నాయి. అది ఎందువల్ల వస్తున్నాయి అడిగేదానికి సార్. నీళ్లు మరీ తక్కువగా తాగుతున్నట్టున్నారమ్మా ఒకటి. అవును సార్. రెండు స్టోన్ వాటర్ ఎక్కువ తాగుతాను, తగ్గుతాను తాగుతాను సార్. వాటరు తక్కువగానే తాగుతాను సార్ నేను మామూలుగా. నీళ్ళు ఎక్కువ తాగాలమ్మా. మళ్ళీ రిపీటెడ్ గా స్టోన్స్ వస్తున్నాయంటే మీకు ఆల్రెడీ ఏర్పడిన స్టోన్స్ చిన్న చిన్నవి పెద్దవి మీకు పాస్ ద్వారా వస్తూ ఉన్నాయి. సో అవి కొన్ని వచ్చి ఇరుక్కోవడం వల్ల మీకు పాస్ స్టక్ అయిపోవడం, నొప్పి రావడం జరిగింది. సో అవి స్టోన్స్ ఫామ్ మళ్ళీ రిపీటెడ్గా రాకుండా ఉండాలంటే మీరు వాటర్ ఇంటేక్ బాగా తీసుకోవాలమ్మా. నీళ్లు అట్లీస్ట్ 4 నుంచి 5 లీటర్ల వరకు తాగాల్సి ఉంటుంది రోజు. అదే సార్, మామూలుగా ఒక పక్కది పడిపోయింది, ఒక పక్కది ఆపరేషన్ చేశారు కదా సార్, మళ్ళా వచ్చాయి. ఇట్లాగా లైఫ్ లాంగ్ ఇట్లాగే వస్తుంటాయా? మీరు నీళ్లు తాగకపోతే ఖచ్చితంగా లైఫ్ లాంగ్ వస్తాయమ్మా. అదే సార్, మామూలుగా మీరు అమ్మ వాళ్ళకుంటే బిడ్డకు వస్తున్నారు కదా సార్, మా అమ్మకు కూడా ఉన్నాయి సార్ అందుకని. అవునమ్మా, మీకు స్టోన్ ఒకసారి తీసినప్పుడు దాన్ని టెస్ట్కి పంపించాల్సి ఉంటుంది. సో దాని టెస్ట్కి పంపిస్తే మీకు ఏమి రీజన్ వల్ల స్టోన్ వచ్చిందా అనేది తెలుస్తుంది. అప్పుడు మీకు ఏమేమి జాగ్రత్తలు తీసుకోవాలో డాక్టర్ చెప్పగలరు. అప్పుడు దాన్ని మీరు ఫాలో అయితే ఖచ్చితంగా రాకుండా ఉండే అవకాశం ఉంటుంది. ఓకేనమ్మా. సరే సార్. అలాగే ఇప్పుడు మనం చూసినట్లయితే మేల్స్తో పోల్చుకుంటే ఫిమేల్స్కే ఎక్కువ ఈ కిడ్నీలో స్టోన్స్ కావచ్చు, కిడ్నీ సమస్యలు కావచ్చు ఎక్కువ వస్తుంటాయి అంటారు, ఎందువలన? ఫిమేల్స్కి ఎక్కువ భాగం స్టోన్స్ కంటే యూరినరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్ కామన్. సో ఫిమేల్స్కి స్టోన్స్ వచ్చే రావడానికి రీజన్ ఏంటంటే, ఒకటి వాటర్ ఇంటేక్ తల తక్కువగా తీసుకోవటం, ఎందుకంటే హౌస్ హోల్డ్లో ఇంట్లో ఉండటం వల్ల వాళ్ళకి దప్పిక అనేది పెద్దగా అనిపించకపోవడం, వాటర్ ఇంటేక్ తక్కువగా ఉండడం వల్ల వస్తుంది. ఈ తక్కువగా తీసుకోవడం వాటర్ ఇంటేక్ వలన ఏమవుతుందనంటే రిపీటెడ్గా యూరినరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్ వస్తాయి. యూరినరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్ రావడం వలన వాళ్ళకి ఇన్ఫెక్షన్ టైప్ ఆఫ్ స్టోన్స్ ఒకటి కామన్గా, రెండు ఇంకొకటి వాటర్ ఇంటేక్ తక్కువ అవడం వల్ల కాల్షియం సెడిమెంట్ అయ్యి సూపర్ సాచురేషన్ అయ్యి కాల్షియం స్టోన్స్ ఏర్పడతాయి. సో వీళ్ళకి కాల్షియం స్టోన్స్ అయినా ఇన్ఫెక్షన్ స్టోన్స్ అయినా కామన్ రెండు ఇద్దరిలో. వీళ్ళకి డైట్ వల్ల స్టోన్స్ ఫామ్ అవడం చాలా తక్కువ, కానీ వాటర్ ఇంటేక్ తక్కువ అవడం వల్ల వచ్చే ఇన్ఫెక్షన్స్ వలన స్టోన్స్ ఫామ్ అవుతాయి. రెండవది మేల్స్లో అయితే వాళ్ళకి వాటర్ ఇంటేక్ నార్మల్గా ఉన్నా వాళ్ళ డైట్ వల్ల వచ్చే ఎక్సెసివ్గా నాన్ వెజ్ ఇంటేక్ వల్ల డైట్ మెయింటైన్ చేయకపోవడం వల్ల స్టోన్స్ వచ్చే అవకాశం ఉంటుంది మేల్స్కి. ఓకే సార్. అలాగే ఇప్పుడు కామన్గా చూసినట్లయితే లేడీస్ ఎక్కువగా కూడా అంటే బయట వర్క్ చేసే వాళ్ళు ఇలా ఎక్కువగా యూరిన్ వెళ్ళలేని పరిస్థితులు ఉంటాయి కదా, సో యూరిన్ ఆపుకున్న దాని వల్ల కూడా కిడ్నీ సమస్యలు వచ్చే అవకాశం ఉందంటారా? ఎక్కువ భాగం యూరిన్ ఆపుకోవాల్సిన రీజన్ ఎందుకు వస్తుందంటే వర్కింగ్ ఫిమేల్స్ వాళ్ళ ఆఫీస్ రూమ్లో కానీ వాళ్ళ వర్కింగ్ అట్మాస్ఫియర్లో కానీ వాష్రూమ్స్ క్లీన్లీనెస్ లేకపోవడం ఒకటి, వాష్రూమ్స్ లేకపోవడం వల్ల ఏమవుతుందంటే వాళ్ళు వాటర్ ఎక్కువగా తీసుకున్నామనుకోండి వాష్రూమ్కి వెళ్లాల్సి వస్తుంది. ఒకవేళ వాష్రూమ్ నీట్గా లేకపోతే అక్కడ నుంచి మనకి ఇన్ఫెక్షన్స్ వస్తాయి అనే ఉద్దేశంతో ఎక్కువ భాగం తీసుకోరు. సో ఈ రకంగా యూరిన్ పొద్దున మార్నింగ్ 8:00 వర్క్ వచ్చిన వాళ్ళు ఈవినింగ్ 6:00 వరకు వాళ్ళు
యూరిన్కి వెళ్ళలేదు అని అంటే దాదాపు 7 to 8 hours వాళ్ళు మ్యాక్సిమం వాటర్ ఇంటేక్ హాఫ్ లీటర్ కంటే తీసుకోరు. సో మ్యాక్సిమం ఇంటేక్ హాఫ్ లీటర్ కంటే తీసుకున్నప్పుడు ఏమవుతుందంటే వాళ్ళ హాఫ్ లీటర్ తీసుకుంటే కానీ హాఫ్ లీటర్ తీసుకున్న వాళ్ళకి 100 ml కంటే యూరిన్ ఏమి ఎక్కువగా అవుట్పుట్ రాదు. సో అలాంటప్పుడు వాళ్ళు అట్ ది ఎండ్ ఆఫ్ ది డే యూరినేషన్కి వెళ్ళినప్పుడు డార్క్గా కాన్సన్ట్రేటెడ్గా యూరిన్ వస్తుంది. సో అలాంటప్పుడు ఏమవుతుందంటే ఇన్ఫెక్షన్స్ని ప్రీడిస్పోజ్ చేస్తుంది. సో ఇన్ఫెక్షన్స్ రావడం అనేది కామన్ అలాంటి ఉన్నవారికి. సో ఆ ఇన్ఫెక్షన్స్ రావడంతో ఎక్కువ భాగం వాళ్ళ కిడ్నీస్ ఎఫెక్ట్ అవ్వటం, కిడ్నీకి సంబంధించిన ప్రాబ్లమ్స్ రావటం జరుగుతూ ఉంటుంది. ఓకే, అలాగే సార్ ఇప్పుడు కిడ్నీ రిలేటెడ్ సర్జరీస్ గురించి కూడా తెలియజేస్తారా? కిడ్నీ రిలేటెడ్ యాజ్ నేను చెప్పినట్టు స్టోన్స్ కిడ్నీలో ఉన్న వారికి 2 types లేజర్ సర్జరీ ఉంటుంది, పిసిఎన్ఎల్ ఉంటుంది. ఇంతకుముందు పాతకాలం పద్ధతిలో ఏమైందంటే ఓపెన్ చేసి అంటే కోత ఆపరేషన్లో ఉండేటి, కిడ్నీ లోపలికి వెళ్ళి కిడ్నీని 2 ముక్కలుగా చేసి కిడ్నీలో స్టోన్ తీయడం జరిగేది. సో ఇప్పుడు అలాంటి టెస్ట్ అలాంటి ఆపరేషన్లు ఓపెన్ సర్జరీస్ అనేది ఇప్పుడు అసలు చేయటమే లేదు. సో అన్నీ ఏవైనా ఎండోస్కోపిక్ సర్జరీ, కీహోల్ సర్జరీసే అయిపోయి ఇప్పుడు. కిడ్నీలో స్టోన్ ఉన్న వారికి లాప్రోస్కోపిక్ సర్జరీస్ కూడా చేయగలుగుతాము. లాప్రోస్కోపీ ద్వారా అంటే పొట్ట ద్వారా కిడ్నీ దగ్గరికి వెళ్ళి యూరి మూత్రనాళంలో కిడ్నీ నుంచి యూరిన్ వచ్చే ట్యూబ్లో ఏదైనా అబ్నార్మాలిటీ ఉండి స్టోన్ ఉండటం అంటే అబ్నార్మాలిటీని కరెక్ట్ చేయటం ఒకటి, ప్లస్ స్టోన్ తీయటం, 2 ఒకేసారి జరుగుతాయి, అదొకటి. లాప్రోస్కోపిక్ సర్జరీ కూడా చేయొచ్చు. ఇంకొందరికి ఏమంటే సాఫ్ట్ స్టోన్స్, మల్టిపుల్ స్టోన్స్ ఉన్నవారికి ESWLL అంటారు, అది కూడా ఒక టైప్ ఆఫ్ సర్జరీయే. ESWL అంటే ఎక్స్ట్రా కార్పొరియల్ షాక్ వేవ్ లిథోట్రిప్సీ అంటారు, అంటే బయట నుంచి షాక్ వేవ్స్ ఇవ్వటం అనమాట కిడ్నీకి. కిడ్నీలో ఉండే స్టోన్ని టార్గెట్ చేసి చిన్న చిన్న సాఫ్ట్ స్టోన్స్ వరకు, మనం మల్టిపుల్ స్టోన్స్ సాఫ్ట్ స్టోన్స్ ఉన్నాయనుకోండి, వాళ్ళని ఆ స్టోన్స్ని టార్గెట్ చేయడం, ఫ్రాగ్మెంట్ చేయడం, ముక్కలు ముక్కలుగా చేయడం వల్ల స్టోన్ పగిలి యూరిన్ ప్యాసేజ్లో వచ్చే అవకాశం ఉంటుంది. అవి ESWL అంటారు దాన్ని. ఆ పద్ధతి ద్వారా కూడా చేసే అవకాశం ఉంటుంది. రైట్ సార్, వన్ మోర్ కాలర్ ఉన్నారు, తీసుకుందాం. హలో, హలో, నమస్తే అండి, మీ పేరు? శ్రీనివాసులు. శ్రీనివాసులు గారు, డాక్టర్ గారు ఉన్నారు, మీ సమస్య ఏంటో తెలియజేయండి. నమస్తే అండి. స్టోన్ వచ్చిందని చెప్పారు, నీళ్లు ఎక్కువ తీసుకుంటాను, అయితే దానికి క్రియాటిన్ పెరిగింది అన్నారు, 2 వచ్చిందన్నారు, ఏమైనా ఇబ్బంది సార్ కిడ్నీకి? 2 వస్తే కిడ్నీ ఫంక్షనింగ్ ఇబ్బంది అయింది అని అంటే కిడ్నీ స్టోన్ వచ్చి కిడ్నీని అఫెక్ట్ చేయడం జరుగుతుందండి. సో అలాంటప్పుడు ఖచ్చితంగా ఎమర్జెన్సీగా మీరు డాక్టర్ దగ్గరికి కన్సల్ట్ అయ్యి సర్జరీకి వెళ్లాల్సి ఉంటుంది. క్రియాటిన్ తగ్గాలంటే ఏం చేయాలి సార్? స్టోన్ ని తీస్తే గానీ క్రియాటిన్ తగ్గదండి. క్రియాటిన్ తగ్గడానికి మందులు ఏమన్నా? అట్లాంటివి ఏమి ఉండవండి, క్రియాటిన్ తగ్గేదానికి మందులు ఉండవు. స్టోన్ ఏర్పడడం, అది మూత్రనాళం వరకు రావడం వల్ల ఆ కిడ్నీ ఫంక్షనింగ్ అఫెక్ట్ చేస్తుంది కాబట్టి మీకు క్రియాటిన్ పెరిగింది. సో అలాంటప్పుడు స్టోన్ని క్లియర్ చేస్తే మీ కిడ్నీ ఫంక్షన్ మళ్ళీ నార్మల్గా రిటర్న్ అవుతుంది. సో అలాంటప్పుడు స్టోన్ తీయడమే ఒకటే పద్ధతి, మందులు వాడడం వల్ల మీకైతే క్రియాటిన్ నార్మల్ అవ్వదు. ఓకేనా అండి? రైట్ శ్రీను గారు, థ్యాంక్ యూ. రైట్ సార్. సార్ అలాగే ఇంకా ఫైనల్గా మా వ్యాస్కి కిడ్నీకి సంబంధించి ఎలాంటి జాగ్రత్తలు తీసుకుంటే మంచిదనేది సలహాలు సూచనలు తెలియజేయండి. కిడ్నీ ఆప్టిమల్ హెల్త్ కోసం చేయాల్సింది 1, షుగర్ ఉన్నవారు షుగర్ కంట్రోల్ చేసుకోవటం, 2, బీపీ ఉన్నవారు బీపీ ఖచ్చితంగా కంట్రోల్లో ఉండటం, ఈ షుగరు బీపీకి సంబంధించిన మెడికేషన్స్ రెగ్యులర్గా వాడడం, రెగ్యులర్ హెల్త్ చెకప్ లాంటి చేసుకోవటం, అట్లీస్ట్ 6 మంత్స్కి ఒకసారైనా బీపీ షుగరు చెక్ చేయించుకోవటం, ఆ 2 చెక్ చేయించుకున్నప్పుడు కిడ్నీ ఫంక్షనింగ్ ఎలాగ ఉందనేది ఖచ్చితంగా చెక్ చేసుకోవాలి 6 నెలలకు ఒకసారి. ఇవి 2. నెక్స్ట్ అట్లీస్ట్ 3 to 4 liters ఆఫ్ వాటర్ ఇంటేక్ ఖచ్చితంగా తీసుకోవాలి. ఇంకా ఎక్కువగా ఎండల్లో తిరిగి ఇంకా నెల్లూరు లాంటి ప్రదేశంలో ఉన్న వాళ్ళకి, ఎందుకంటే హ్యూమిడిటీ ఎక్కువ, ఇక్కడ చెమటలు ఉండటం ఎక్కువ, సో అలాంటి వారికి 1 liter ఇంకా ఎక్స్ట్రాగా తాగడం వల్ల కూడా బెటర్గానే ఉంటుంది. నెక్స్ట్ ఒబేసిటీ ఉన్నవాళ్ళకి ఖచ్చితంగా వెయిట్ రిడక్షన్ ట్రైనింగ్ ప్రోగ్రామ్స్ స్టార్ట్ చేయాలి, ఎక్సర్సైజ్ స్టార్ట్ చేయాలి. సో ఈ 4. ఇంకా రిపీటెడ్గా యూరినరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్ వచ్చేవాళ్ళు, సో సాధారణంగా ఫిమేల్స్ కానీ, వాళ్ళకి ఖచ్చితంగా యూరాలజిస్ట్ డాక్టర్ని కన్సల్ట్ అయ్యి దానికి సంబంధించిన యూరినరీ టెస్ట్ కానీ స్కాన్ చేయించి దానికి ట్రీట్మెంట్ తీసుకోవాల్సి ఉంటుంది.
ఓకే సార్, థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సో మచ్. సో ఈరోజు హెల్త్ లైన్లో మా వ్యూయర్స్కి కిడ్నీకి సంబంధించి మంచి సలహాలు సూచనలు అందజేశారు, థ్యాంక్ యూ సార్. సో డాక్టర్ గారిని కన్సల్ట్ అవ్వాలి అనుకుంటే సాయిరాం హాస్పిటల్ శ్రీహరినగర్ 7th లైన్. ఇది ఇవాళ హెల్త్ లైన్. మరో ప్రత్యేక కార్యక్రమంతో కలుద్దాం, అంతవరకు సెలవు, నమస్కారం.